বিসমিল্লাহির রহমানির রহিম। السلام عليكم ورحمة الله تعالى وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأشرف الأنبياء والمرسلين، أما بعد. فأعوذ بالله من الشيطان الرجيم، ببركة بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا. اللهم صل على سيدنا محمد نبينا محمد. اللهم صل على نبينا. যাই যদি মোর তন জান, এতে নাই মোর ভাবনা, যতদিন থাকবে প্রাণ নবীজিকে ভুলব না। আল্লাহুম্মা মুহাম্মাদ নাবিয়ানা। আল্লাহু, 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 আল্লাহ। সবাই মিলে আরেকটু ইমানি আওয়াজে, আল্লাহু, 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 আল্লাহু। الصبح بدا من طلعته، والليل دجا من غفرته. الله، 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 الله। দেখি শেষবারের মতো যার যত শক্তি আছে ইমানি আওয়াজে, আল্লাহু, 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 আল্লাহু। অধ্যকার মধ্যম পূর্ব জাফরাবাদ কামালিয়ার বাড়ি জামে মসজিদ, মসজিদে উমর বিন খত্তাব জামে মসজিদ, হযরত ইমাম হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহু জামে মসজিদের সম্মানিত সহযোগিতায় পীরে তরিকত, রহনুমায়ে শরীয়ত, হাদিয়ে দ্বীনে মিল্লত, হযরত শাহ সুফি সৈয়দ মুহাম্মদ ইদ্রিস শাহ ইসলামাবাদী রহমতুল্লাহ তাআলা আলাইহি সুন্নিয়া একতা সংঘের সৌজন্যে আয়োজিত আজকের এই আজিমুশ্শান মেহফিলের সম্মানিত সভাপতি, বাঁশখালী কালীপুর দরবার শরীফের সম্মানিত পীর সাহেব, পীরে তরিকত, রেহনুমায়ে শরিয়ত হযরতুল আলহাজ সৈয়দ মাওলানা মুহাম্মদ জগলুল ইসলাম মিয়া সাহেব দামাত বারকাতুহুমুল আলিয়া, আজকের মাহফিলের সম্মানিত মুকাররির রৌনকে মিল্লাত হযরত মাওলানা মুহাম্মদ আবুল কাসেম নূরি আদ-দাইমি মাদ্দাজিল্লুহুল আলী, হযরত মাওলানা মুহাম্মদ নুরুল আলম রেজভী সাহেব মাদ্দাজিল্লুহুল আলী, হাফেজ মাওলানা মুহাম্মদ আলী আকবর সাহেব মাদ্দাজিল্লুহুল আলী, হাফেজ মাওলানা মুহাম্মদ হাসান সাহেব মাদ্দাজিল্লুহুল আলী, আজকের মাহফিলের উপস্থিত সভারত্ন মধ্যম পূর্ব জাফরাবাদ কামালিয়ার বাড়ি জামে মসজিদের সম্মানিত খতিবে মুকাররম রৌনকে মিল্লাত হযরতুল আল্লামা শাহজাদা মাওলানা মুহাম্মদ ওয়াইসুল করনী মাদ্দাজিল্লুহুল আলী সহ ওয়া দিগার উলামায়ে কেরাম, বিশেষ করে school, college, varsity, মাদ্রাসার প্রাণপ্রিয় ছাত্র ভাইয়েরা, উপস্থিত ব্যবসায়ী, চাকরিজীবী ভাইয়েরা, পর্দার আড়াল থেকে শ্রবণরত আমার সম্মানিত মা ও বোনেরা, উপস্থিত হাজেরানে মজলিস, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু। মহান রবের আলীশান ও পাক দরবারে সকল গুনেহগার পাপী বান্দাদের পক্ষ থেকে এই প্রতিকূল পরিস্থিতির মধ্যেও মাহফিল আয়োজন, উপস্থিতি, আমার উপস্থিতি, আপনাদের উপস্থিতি, সকলের উপস্থিতির মাধ্যমে মাহফিলটা যে মওলা দয়া করে সাজিয়ে দিয়েছেন, ওই মওলার দরবারে জবান খুলে একবার শুকরের নজরানা পেশ করার লাগবে। চিৎকার দিয়ে বলি আলহামদুলিল্লাহ। আরেকটু আওয়াজ দিয়ে বলি আলহামদুলিল্লাহ। আজকের মাহফিল যারা আয়োজন করেছেন, যারা সহযোগিতা করেছেন, যারা ইতিমধ্যে উপস্থিত হয়েছি, যারা উপস্থিত হব, আল্লাহ পাক আমাদের সকলের জীবনের অতীতকালের কবিরা সগিরা গুনাহকে মাফ করে দিন। আল্লাহ আমাদের মা বাবার গুনাহকে মাফ করে দিন। এই মুহূর্তে এই এলাকায় যত কবরবাসী কবরের আযাবে কষ্ট পাচ্ছে, এই মাহফিলের উসিলায়, সকলের দোয়ার উসিলায় আল্লাহ প্রতিটি কবরবাসীকে আযাব থেকে মুক্তি দান করুন। সম্মানিত উপস্থিতি, যারা এখানে উপস্থিত আছেন, সর্বপ্রথম বিনয়ের সাথে সকলের কাছে আমার একটা অনুরোধ, আমার মওলা দয়া করে আমার মতো অযোগ্য গুনেহগার পাপী বান্দাকে দিয়ে যতক্ষণ বলার তৌফিক দান করেন, এই সময়টুকু সবাই মনের কান দিয়ে শোনার চেষ্টা করবেন ইনশাআল্লাহ। আরেকটু জোরে। আমার কোনো কথা কাউকে গ্রহণ করতে হবে না, তবে ভাই হিসাবে এতটুকু আবদার রাখলাম, প্রতিটি কথা মনের কান দিয়ে শোনার পরে নিরপেক্ষ বিচারক হয়ে বিবেকের আদালতে ভেবে দেখবেন, সঠিক মনে হলে গ্রহণ করবেন, ভুল মনে হয়ে গেলে বাদ দিবেন, কোনো সমস্যা নেই। আর আমাকে একটু আওয়াজ দিয়ে সহযোগিতা করতে হবে। যারা যারা করতে রাজি আছেন একবার বলেন মারহাবা। চাই সিডেঙ্গে আওয়াজ একবার হন চাই মারহাবা। এই আওয়াজ ইবা বাইজ্জে না হইম্মি? সিডেঙ্গে আওয়াজ হই দে তাহলে। আল্লাহ মহাব্বত কবুল করুক। কমিটির ভাইয়েরা অনেক কষ্ট করেছেন, আপনাদের এই সন্তান, আপনাদের এই ভাইয়েরা অনেক পরিশ্রম করেছেন, মাহফিলটা সাজিয়েছেন, আল্লাহ তাদের খেদমত কবুল করুক। উপস্থিত ওলামায়ে কেরামের দোয়া সাথে নিয়ে আমি অধম যা বলতে চাই, মনের কান দিয়ে শোনার চেষ্টা করবেন। সবাই প্রস্তুত আছেন তো ইনশাআল্লাহ? পিছনের ভাইয়েরা প্রস্তুত আছেন তো ইনশাআল্লাহ? আর মাইকের আওয়াজ যতটুকু যাচ্ছে, যারা ঘরে আছেন বইসা থাকেন, যারা চার দোকানে আছেন চা খান, খবরদার মাহফিলে আসবেন না। মাহফিলে আসা টোটালি নিষেধ। গভীর মনোযোগ, কারণ লক্ষ মানুষের প্রয়োজন হয় না, আশেক একজন দুইজন থাকলেই যথেষ্ট। ঠিক না বেঠিক? আমি তো নির্বাচনে দাঁড়াবো না যে আমার ভোটের দরকার। ঠিক না বেঠিক? একজন দুইজন পাগল থাকলে, আল্লাহর প্রেমিক, নবীর প্রেমিক থাকলে এটাই যথেষ্ট, এটাই কবুল হওয়ার জন্য একটা রাস্তা হয়ে যায়। বলেন সুবহানাল্লাহ। ইমানদার ভাইয়েরা, একটু আওয়াজ দিবেন, গভীর মনোযোগ। এটা কি মাইক? এটা কি? এই মাইকটা কি জন্য যদি প্রশ্ন করা হয়, উত্তর আসবে আওয়াজ পৌঁছায় দেওয়ার জন্য। আওয়াজ। এটা কি? লাইট। লাইট কি জন্য? অন্ধকারকে আলোকিত করার জন্য। জেনারেটর কি জন্য? কারেন্টটা সাপ্লাই দেওয়ার জন্য। তাহলে প্রত্যেকটা কিছুর একটা জন্য আছে না নাই? প্রত্যেকটা কিছুর একটা কারণ আছে না নাই? এই প্যান্ডেলটা কেন? বলে যে কুয়াশা থেকে বাঁচার জন্য। প্যান্ডেলের উপরে তেরপেল কেন? বলে যে বৃষ্টি থেকে বাঁচার জন্য। তাহলে প্রতিটা কিছুর একটা জন্য, জোরে বলেন না, প্রতিটা কিছুর একটা জন্য। আপনি যে মাটির উপর বসে আছেন, এই মাটিরও সৃষ্টির একটা জন্য আছে। এই যে বৃষ্টি হচ্ছে, এই বৃষ্টির একটা জন্য আছে। কথা বলেন না? তাহলে প্রত্যেকটা কিছুকে যদি আপনি ঠান্ডা মাথায় ভাবেন, আপনার মন উত্তর দিবে, আপনার রব যা সৃষ্টি করেছেন, প্রতিটি কিছুর মধ্যে একটা বিশেষ কারণ আছে। সুবহানাল্লাহ। হয় নাই, হয় না? একটু জোরে। এবার বলেন, সমস্ত কিছুর স্রষ্টা কে? এবার আল্লাহ বানাইলেন আসমান। আসমান বলে, "আল্লাহ, আমাকে কেন বানাইলা?" আল্লাহ পাক বলে যে, "কারণ আছে।" জমিন বানালেন আল্লাহ, জমিন বলে, "আল্লাহ, আমাকে কেন বানালা?" আল্লাহ পাক বলে, "কারণ আছে।" পানি বলে, "আল্লাহ, আমাকে কেন বানালা?" আল্লাহ পাক বলে, "কারণ আছে।" প্রত্যেকটা কিছুর আলাদা একটা ডিউটি। এবার আমি আপনাদেরকে একটু সহযোগিতা কামনা করব আপনাদের, আপনারা আমাকে একটু সহযোগিতা করবেন। ভাইয়েরা, আপনাদের এই এলাকার নাম কি? জাফরাবাদ। এই জাফরাবাদের মধ্যে যত ময়লা আছে, বাথরুমের ময়লা বলেন, ধোয়া ফালার ময়লা বলেন, গোসলের পানির ময়লা বলেন, এতগুলা ময়লা পানি যাচ্ছে কোথায়? বলেন না আপনারা। খালে। তো এতগুলা এই জাফরাবাদের শত শত বছরের পানি যদি সব ময়লা যদি খালের মধ্যে যাইয়া জমে থাকতো, এই খাল কি আর টিকে থাকতো? এখন আপনি যাইয়া খালের দেখেন, খাল পরিষ্কার। ময়লা যতটুক জমার অতটুক জমে। কেন? খালে বলে যে, আমার কাছে নদী মামা এসেছিল। সুবহানাল্লাহ, জোরে হন ফরিবো তো। হালে হদ্দে আঁর হাছে নদী আইস্যিল। তো নদী আইয়েরে কেন গইজ্জে? হদ্দে ইতে জোয়ারর সময় ফানি বেগ্গিন লই আইস্যি, ময়লা বেগ্গিন ভাটার সময় টানি লই গিয়ে। তো এদিন মানুষর ময়লা যদি নদীত থাহে, নদী তো নষ্ট অই যাইবো। কিন্তু কর্ণফুলী নদীত তো নষ্ট নয়। কিরে বা? হদ্দে সাগর দাদা আইস্যিল। শুনো মাতে কা। সাগর দাদা আইস্যিল। আইয়েরে ফানি বেগ্গিন লইয়েরে জোয়ারর সময় আইস্যিল, ময়লা বেগ্গিন লইয়েরে সাগরত লই গিয়ে। সাগরর গিন গিয়ে দে মহাসাগরত। এবার এই সিস্টেম যদি ন অইতো, বেগ্গিন ফরির নান জমা থাইকতো, আজি উগ্গুয়া মানুষ এনে থাইতো না। নিজেরার হাছরার বাসে নিজেরা মরি যাইতাম আঁরা। এবার হন, ওই হাল, তোঁয়ারে ডিউটি ইন দিয়ে হনে? হালে হদ্দে আল্লায়। নদী, তোঁয়ারে ডিউটি ইন দিয়ে হনে? হদ্দে আল্লায়। সাগর, তোঁয়ারে ডিউটি ইন দিয়ে হনে? আঁরার উপকার গরিবার ডিউটি ইন দিয়ে হনে? হদ্দে আল্লায়। এবার সাগররে প্রশ্ন গইল্লাম, তোঁয়ার ডিউটি কি? হদ্দে আঁর ডিউটি অইলদে নদীরে ফানি সাপ্লাই গরন। নদী, তোঁয়ার ডিউটি কি? হদ্দে হালর হাছে ফানি সাপ্লাই গরন। তো কিল্লাই ফানি সাপ্লাই গরি? হদ্দে জাফরাবাদর মানুষর ময়লা ইন বেগ্গিন লইয়েরে ফরিষ্কার রাইবার লাই। এই মানুষুন যেন অশান্তিত ন থাহে, এই মানুষুন যেন অসুখ ন থাহে, এই মানুষুন যেন জীবনান সুন্দর অয়, এলাকান যেন দুর্গন্ধ মুক্ত অয়। এবার বেগ্গুনে হদ্দে, ইন গইল্লো হনে? হদ্দে আল্লায় গইজ্জে। তার মানে আল্লায় হাল ইবা বানাইয়ে দে অনল্লাই। আর কেন জোরে হন না? হাল ইবা বানাইয়ে দে অনল্লাই, নদী ইবা বানাইয়ে দে অনল্লাই, সাগর ইবা বানাইয়ে দে অনল্লাই, এন্ডে জোয়ারও দেদ্দে অনল্লাই, ভাটাও দেদ্দে অনল্লাই। হন, অনর আল্লাহ, যিবার হতা ভুলি গিয়ে নি ইবে? যিবার হতা মনত ন ফরে ইবে, যিবার মিক্কা আজান দি ডাহিলেও ন যায় ইবে। এসে ন মাতে কা? ঠিক না বেঠিক? এবেলা আইয়ুন, বুঝিবেন। জোয়ার আইয়ে না? ভাটা আইয়ে না? ইন ন অইলে কিন্তু সারা দুনিয়া ময়লা অই যাইতো, ঠিক না? এবার ইন আইয়ে না ভালা অইয়ে না হারাপ অইয়ে? এবার হালে হদ্দে আল্লাহ, নদীয়ে হদ্দে আল্লাহ, সাগরে হদ্দে আল্লাহ, আল্লাহ, জোয়ার উদ্দো ভাটা অইবার নিয়ম তো তুঁই চালু গরি দিয়ো। এহন হন টাইমত জোয়ার অইয়ুম, হন টাইমত ভাটা অইয়ুম, ইয়ান তো আঁই, জোরে হন না, ইয়ান তো আঁই। কিয়া আঁর হাছে তো হনো ঘড়ি, হালর হাছে ঘড়ি আছে না? হালে হদ্দে আল্লাহ, আঁর হাছে হনো ঘড়ি, সাগরে হদ্দে আঁর হাছে হনো ঘড়ি। তা আঁই যদি হন্তে জোয়ার অইয়ুম, জোয়ার অইয়েরে বই থাইলে মাইনষর হষ্ট, আবার ভাটা অইয়েরে বই থাইলে মাইনষর হষ্ট। হন্তে জোয়ার অইয়ুম, হন্তে ভাটা অইয়ুম, টাইম্মান কেনে বুইজ্জুম? আল্লায় হদ্দে, তোঁয়াল্লাই ঘড়ির ব্যবস্থা আঁই গরি দি, এক্কানা আসমানর মিক্কে চঅ, ওই আসমানর মিক্কে যিবা চাঁদ আছে, এই চাঁদর টাইমে টাইমে জোয়ার অইবা, চাঁদর টাইমে টাইমে ভাটা অইবা। এবার অনরা বুঝিবেন, আমাবস্যা আইলে ফানি, ওই ন মাতে। আমাবস্যা আইলে ফানি বাড়ে, ইয়া ঘূর্ণিঝড় এগ্গুয়া চলের দে, যিবার হারনে বৃষ্টি চলের, ইয়া ফানি এক্কানা, মাতর না, ফানি এক্কানা বাইজ্জে। এবার অনরারে এক্কান জিনিস হই আঁই, বুঝিবার চেষ্টা গরিবেন। ফিথিবীত চাইর ভাগ। শিক্ষিত ভাই অক্কল খেয়াল গরিবেন, ও ভাই, ফিথিবী হ ভাগ? তিন ভাগ ফানি, তিন ভাগ, এক ভাগ, তিন ভাগ ফানি, এক ভাগ স্থল, মানে এক ভাগ মেডি, ঠিক না? আচ্ছা, ঝড় অয় না? নতুন নতুন গরি যদি ফানি সৃষ্টি অয়, ঝড় অইতে অইতে তো ফুরা দুনিয়া ডুবি যাইবার হতা। ফানি তো এনে তিন ভাগ কি? বেশি হঅন না, তিন ভাগ কি? মেডি অইলদে এক ভাগ, ফানি অইলদে তিন ভাগ। তো ঝড় ইবা যদি নতুন নতুন ফানি অইতো, ফুরা দুনিয়া ডুবি ন যাইতো না? এবার হঅন, অনরা পেশাব গইত্তে লাগিলে যার হন্ডে? অনর হাঁসরা ফানি যার হন্ডে, গোসলর ফানি যার হন্ডে? সুন্দরদি যাইয়েরে, নালাদি যাইয়েরে, উন্দি ফরিষ্কার অইয়েরে, আবার ইবা বাতাসত উডিয়েরে, আবার ইবা বৃষ্টি অইয়েরে, আবার নামেদ্দে। আঁই কেনগরি সুবহানাল্লাহ ন হঅদ্দে? সাহেব বেড়া, সত্যি গরি যার যেদ্দুর শক্তি আছে, একবার যদি আল্লাহর নামে সুবহানাল্লাহ হন, চাইবো হন্ডিল্লা লাগে। ইবা এনে হইবেন, তই শয়তানর গালর মইধ্যে জুতার বাড়ি ফরিবো। হারন বান্দা যেত্তে আল্লাহর প্রশংসা গরে, শয়তান এত্তে নারাজ অয়, রহমান এত্তে খুশি অয়। সুবহানাল্লাহ। এতাল্লাই তো অনরা যিবা ফানি ফালাইতা লাইগ্গুন, ইবা আল্লাহ পাক হালর মাধ্যমে নদীত লই যার, নদীর মাধ্যমে সাগরত লই যার। এবার আল্লাহ পাক রব্বুল আলামিন দেহেদ্দে, আঁর বান্দা অক্কলর ফানির দরহার, আঁর বান্দা অক্কলর তৃষ্ণার ফানি দরহার। এবার ইল্লা গরি যদি ফানি বেগ্গিন নিচত্তুন উড়াত থাহে, ফুরা নিচে তো হালি অই যাইবো। আবার ফানি যদি নতুন গরি সৃষ্টি গরি এরে বৃষ্টির মাধ্যমে ফেলাত থাহে, আগে 10 ডিগ্রি আছিল, আরো 10 ডিগ্রি যদি সৃষ্টি অয়, ফুরা দুনিয়া তো ডুবি যাইবো। আল্লায় হদ্দে ইল্লা ন, রিপেয়ার গরো। তে রিপেয়ার ইবা কেনে বুঝিবেন? ঘরর মধ্যে ফিল্টার মেশিন উগ্গা আছে দে, ফিল্টার ফানি হইতা লাইগ্গুন দে, ফুরান ফানি ঢালন, নতুন ফানি বাইর অয়, অফরিষ্কার ফানি ঢালন, ফরিষ্কার ফানি বাইর অয়। আল্লাহ ফিল্টার গরে, কেনগরি গরে? আল্লায় হদ্দে, ও সূর্য, তাপ বাড়াই দে, তাপ যেত্তে বাড়ি যায় গই, ফানির উদ্দি ইবা ফরে, ইবা জলীয় বাষ্প অইয়েরে উঅরে উডি যায় গই। ডঁর গরি হন না সুবহানাল্লাহ। আর কেন জোরে হন, আল্লাহু আকবার। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ। উচ্চ আওয়াজ একবার হন, মারহাবা। ইন আল্লায় বেগ্গিন গরেদ্দে হারাল্লাই? আরো জোরে হন না। আঁরাল্লাই ইন হন ফরিবো, সিডেঙ্গে ইবা মাতন ফরিবো। আল্লায় ইন বেগ্গিন গরেদ্দে হারাল্লাই? হারার লাভল্লাই? আর আঁরাত্তুন হনো হবরও নাই। আঁরাত্তুন হনো হবরও, এই হবরগান একবার অই গেলে নামাজল্লা ডাহন ফইত্তো ন, ঘুমত থাইলেও নামাজল্লা এনে এনে ডাহি উডি যাইবো দেন, সুবহানাল্লাহ। আইয়ুন এক্কানা বাজে, সময় যেহেতু হম, আঁই খুব দ্রুত গতিতে আগাই যার। এবার আল্লায় সূর্যরে হদ্দে, ওডা গিয়া গর, টর্চ মার। এবার রংধনু উগ্গা দেহন না অনরা? ন মাতে। ইবা কি? ইবা তোলেদ্দে এরি। ইবা তোলেদ্দে এরি, পাইপ ছাড়া ফানি। আঁই ইন আঁর হতা হইদ্দি ন, বিজ্ঞানে হদ্দে। বিজ্ঞানে হদ্দে। তো যারা সায়েন্সর স্টুডেন্ট আছন, অনরা এক্কানা ভালা গরি খেয়াল গরি চন, অনে কেন ধর্ম ফাইয়ুন। কেন আল্লাহর বন্দা অইয়ুন, আল্লাহু আকবার, আল্লাহু আকবার। এবার যেত্তে সূর্য তাপ মারে, অনরা জানন, যেত্তে জাল বাড়াই দন, ডেকচির উদ্দি গরম ফানি এলাই, এনে উঅরে উগ্গা জলীয় বাষ্প উডে, আত এক্কান কিছুক্ষণ দিরাইলে আত ইয়ান ফানি ফানি অই যায়গই। কিরে ওডা এন্ডে ফানি হত্তুন আইলো? ইবারে হদ্দে জলীয় বাষ্প। এবার সূর্য যেত্তে তাপ বাড়ি গিয়ে, নদীর ফানি উডা শুরু গইজ্জে, সাগরর ফানি উডা শুরু গইজ্জে। কেন ভাবে উডা শুরু গইজ্জে? উগ্গা পাইপ নাই, পাইপ ছাড়া উডি গিয়ে। এবেলা আইয়ুন, বৃষ্টি ফইজ্জে না আজিয়ারা দিনভর? হত্তুন ফইজ্জে? হত্তুন? চাই হন চা অনর এলাকাত ফইজ্জে দিন হন জাগার ফানি? হনো না হনো মিক্কাত্তুন উইট্টে তো। হনো না, না, হন জাগার হই দি আঁই। হনো না হনো মিক্কাত্তুন উইট্টে তো। এবার চন আল্লাহর কেন কুদরত, পাইপ ছাড়া ফানি তুলি ফেলার। এবার সব ফানি বেগ্গিনরে আল্লাহ বন্দি গইজ্জে দে হন্ডে? মেঘত। আর কেন মেঘ হইত্তারো নি, এন্ডে বুদুর বিমান যার। লক্ষ কোটি টন ফানি মেঘর ভিতরে, কিন্তু হনো টাঙ্কি নাই। লক্ষ কোটি টন ফানি মেঘর ভিতরে, কিন্তু হনো ফিল্টার নাই। তুইল্লে দে লবণ ফানি, ফালার দে মিষ্টি ফানি। কেন মিষ্টি ফানি? পরিবেশ বিজ্ঞানী হদ্দে, ফানি বিজ্ঞানী হদ্দে, সবচাইতে নির্ভেজাল ফানির ভিতরে অন্যতম ফানি অইলদে বৃষ্টির ফানি। এবার মেঘরে প্রশ্ন গইল্লাম, কিরে ওডা, তোর এনে ডাক্তার আছে না? ফিল্টার আছে না? তুই নঅর কেনে? তো মেঘে হদ্দে আছে তো একজন। ইবা এরিক্কা চলি আইস্যো না, তোরে ফিল্টার বানাই দিবো। একবার ইবার মিক্কা মন্নান দি ফেলাইছো না, ইবা ধুইয়া তোরে ফরিষ্কার গরি দি ফেলাইবো। ডঁর গরি হন না সুবহানাল্লাহ। এবার ইয়ানত মিদা এক্কানা ফরে যাইর, অনারা এক্কানা খেয়াল গরি চন। এবার আল্লাহ পাক রব্বুল আলামিন সাগর নদীরে হইয়ে দে চাঁদর মিক্কা চাই থাক, চাঁদর হারনে জোয়ার, চাঁদর হারনে ভাডা, মূল হতা অইলদে আঁর বান্দা অন ভালা থক। এবার উগ্গা বান্দাত্তুন যিয়ান লাইবো লক, বেগ্গুনত্তুন বেশি জিনিস লাগে দে অইলদে নিয়াস। বেগ্গুনত্তুন বেশি লাগে দে কি? নিয়াস। ভাত অনে 1 ঘন্টা ন হাই থাইত ফারিবেন, ফানি অনে আধা ঘন্টা ন হাই থাইত ফারিবেন, কিন্তু নিঃশ্বাস ছাড়া সম্ভব? এবার যুবক ভাই অক্কলত্তুন ফুছার গরন, জ্ঞানী ভাই অক্কলত্তুন ফুছার গরন, এই প্রাণী জগতত গরু, ছাগল, হাঁস, মুরগি, সাপ, এই সেই মানুষ, সমস্ত প্রাণীর নিঃশ্বাস আইদ্দে হত্তুন? জানন তো, গাছত্তুন হন না, হন্ডাত্তুন? আরো জোরে হন না বাজি। এদিন প্রাণী আঁরা যে নিয়াস লইর, হত্তুন লইদ্দে? আর আঁরা কি চালাক হইত্তারন নি? যিয়ানত্তুন নিয়াস লইর ইয়ান হাডি ফেলাইদ্দে। আঁরা চালাক না বোকা? মাতন না। আঁরা চালাক না বোকা? যিয়ানত্তুন নিয়াস লইর, এতল্লা আঁরা বোকা। চালাক হঁত্তে হইত্তারন না, যুদি উগ্গা গাছ হাডনর ফরিবর্তে 10 গাছ লাগান যাইতো, ঠিক না বেঠিক হন না বাজি? এবেলা আঁই অনারে এক্কান হতা হইর। আঁরার বর্তমান সময়ে ডাইনে বামে অনার জানা মতে ওই জিনে ধরে দে রুগী দেইক্কন না? মাতন না। জিনে ধরে দে, বাতাস লাগে they in তো জানন। কিরে জিন, তুই এন্ডে কা আইলি? হদ্দে তোরা দঅত দিয়স এতাল্লা আইস্যি দে। আঁরা হইদ্দে কেনে দঅত দিয়স? হদ্দে আল্লায় আঁরারে তাইবাল্লা দিয়ে দে ফাহাড়। আল্লাহ আঁরারে তাইবাল্লা দিয়ে দে বড় বড় গাছ। আল্লাহ আঁরারে তাইবাল্লা দিয়ে দে জঙ্গল। তো তোরা এন্ডে হাডি ফেলার দে আঁরা তাইক্কুম হন্ডে? ইদানিং জিনর হাম বাড়েদ্দে দেইক্কন না? কিল্লাই? ইতারা তাইবার জাগা ইন আঁরা নষ্ট গরি ফেলাইর। এতাল্লা অইদে নিজর ঠেঙত আঁরা নিজে কুড়াল মারিদ্দি। আঁরা বলে আবার শিক্ষিত। ন মাতো কা? আঁরা কি চালাক না গাধা? জোরে হন না, আঁরা চালাক না গাধা? জিনর গা তাইবার জাগা হাডিয়েরে ইতারে দঅত দির। আয়, আয়, আয়। তুই তো ভর গরিবো, ইতার দোষ কি? ঠিক না বেঠিক? আরো জোরে হন না, ঠিক না বেঠিক? এতাল্লাই গাছ উগ্গা হাডিলে 10 লাগাইবে ও ভাই। তই অনে বুদ্ধিমান। হারন অনে বাঁইচতে লাইগ্গুন দে বাতাস, বাতাস ইবা আইদ্দে গাছত্তুন। এই গাছ ইন যুদি ন তাহে পৃথিবীত অনে বাঁচিবেন কেনে? সম্পত্তি লই যুদ্ধ গরিবেন আর কি। ঠিক না? আজিত্তুন মনত তাইবো ইনশাআল্লাহ। যার যিন্দি জাগা হালি আছে, ইন্দি গাছ লাগাইবার চেষ্টা গরিবেন। হারন অনর গাছ ইবার দ্বারায় যুদি হনো উগ্গা ফাকি, হনো উগ্গা প্রাণী যুদি নিয়াস ফায়, সদকায়ে জারিয়া সওয়াব অনে ফাইবেন দে। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। ফরিবেশ রক্ষা গরিবাল্লাই বেগ্গুনে একত্রভাবে হাজ গরিবার তৌফিক দঅক। এবার গাছত্তুন আঁরা অক্সিজেন লইর। ইবা কি? এক্কানা মাতন না, ইবা কি? ইবা কি? Carbon die oxide. এই carbon die oxide ইবা কি? বিষ। ইবা কি? এবার চন, 100, 200, 300, 500 মানুষ আঁরা বই থাকি। অনে ফালাইতে লাইগ্গুন দে ইবা অইন্য জনে লর। ইবার গই ইবা লর, ইবার গই ইবা লর। তাইলে একজনর বিষে তো একজনে মরি যাইবার হতা। কিন্তু কেউ ন মরির, বেগ্গুন সুস্থ আছি। তো বিজ্ঞানীরে ফশ্ন গইল্লাম দে, ওয়া, তোঁয়ারা হইতা লাইগ্গুন দে carbon die oxide ইবা বিষ, এই বিষ ইবা তো ফালাই দি, মানুষ তো ন মরের। হদ্দে ন, ন, তোঁয়ারা ইন ন জানো। আঁরা হইলাম দে কেনে? হদ্দে carbon die oxide বিষ ইবা ফালানর উয়ারে উয়ারে অটোমেটিক ইবা বাতাসর লই উরর মিক্কা উডি যাগই। অটোমেটিক বাতাস, সুবহানাল্লাহ হন না। অটোমেটিক বাতাসর লই ইবা উরর মিক্কা উডি যাগই। তো এবার বিজ্ঞানরে ফশ্ন গইল্লাম দে, এদুন প্রাণী যে বারবার নিঃশ্বাস ফালার, এদিন বিষ জমা তাইলে তো মানব জাতি ধ্বংস অইতো। আজি শত শত বছর পৃথিবী মানব জাতিকে ধ্বংস নঅর। বিজ্ঞানে হদ্দে, অইতো নু, এন্ডে এক্কান অলৌকিক ব্যাপার আছে। ও বিজ্ঞান, অলৌকিক ব্যাপারগান কি? হদ্দে যেই গাছে অক্সিজেন দেয়, এই গাছে আবার carbon die oxide গ্রহণ গরিয়েরে মানুষরে নিরাপদ রাখে। এক্কানা জোরে হন না, সুবহানাল্লাহ। তুই বা হনে? হদ্দে গাছে যিল্লা অক্সিজেন দেয়, মাইনষরে বাঁচায়, আবার carbon die oxide ইবা গ্রহণ গরিয়েরে মাইনষরে বাঁচায়। গাছে কিন্তু অনর ফরম বন্ধু। বেগ্গুনল্লাই গাছ অইলদে কি? ফরম বন্ধু। ইবা অনরে দেরও, অনর carbon die oxide গ্রহণ গরে। এবার গাছে হদ্দে, আল্লাহ, দিবার দায়িত্ব আঁরে দিলা, লইবার দায়িত্ব আঁরে দিলা, হন টাইমত দিয়ুম, হন টাইমত লইয়ুম, আঁর হাছে তো হনো ঘড়ি, ভুলি গেলে চইলতো ন তো। আঁর হাছে হনো ঘড়ি, আঁর হাছে হনো আইফোন, আঁর হাছে হনো ক্যালেন্ডার। তা আঁই গাছে বুইজ্জুম কেনে, হঁত্তে দম ফরিবো, হঁত্তে লম ফরিবো? রব্বে করিমে হদ্দে, তোঁয়াল্লাই উগ্গা আঁই স্পেশাল ঘড়ির ব্যবস্থা গরি দি। তুঁই উঅরে চাই তাহো, আশ-শামস, সূর্যর মিক্কা চাই তাহো, সূর্য যেত্তে উডিবো, অক্সিজেন দেওয়া শুরু গরিবা, সূর্য যেত্তে ডুবিবো, carbon die oxide গ্রহণ গরিবা। সুবহান। এবার এক্কানা খেয়াল গরিবেন, শিক্ষিত সমাজর ভাই অক্কল, অনরা বুঝিবেন। সূর্য উডিলে অক্সিজেন দেয়, সূর্য ডুবিলে বিষ লয়, সূর্য ডুবিলে বিষ। অনরা ওই ছোডবেলায় মুরব্বি অক্কলে মানা গইজ্জে দে না, রাতির বেলায় গাছ নাই, নুন এফান লার কেন? মুরব্বি অক্কলে তো কি নুন হন না কেনা? এ, রাইতর বেলা গাছর ডাহদি ন যাইস, গাছর ফাতা ন ছিঁড়িস, গাছর ডাইল ন হাডিস। হই না? কিরে বা? সাউন্ড বক্স তো গিয়ে গো আবার। ও, ভোল্টেজ ন ফাইতে লাইগ্গো দে? হ্যাঁ? জেনারেটর ভোল্টেজ হত আছে? 120। ভোল্টেজ তো বউত হম। এই ভোল্টেজে সাউন্ড বক্স চইলতো ন তো। আঁইও মেকানিক তো, জানি কিছু। এনে আঁর আওয়াজ হুনা যার না? তইলে মাইকর আওয়াজ, ওয়া, ও ভাই, এক্সকিউজ মি, ওই মাইকর আওয়াজ ইবা বাড়াই দও। টোন বাড়াই দও। একবার দরুদ শরীফ ফরন, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা। চেয়ার দিতে। আমাদের মাঝে এখন উপস্থিত হয়েছেন জননেতা জনাব মোহাম্মদ জাহাঙ্গীর ইসলাম জাহাঙ্গীর ভাই। এক্কা চেয়ার দও, হবি দে। এক্কা চেয়ার দও। এক্কা চেয়ার দও। আমাদের মাঝে উপস্থিত আছেন উপজেলা ছাত্রলীগের যুগ্ম আহ্বায়ক ইয়াসিন। গরম বেশি না। কেন ফ্যান, কেন এক্কা চেয়ার দও না। না, না, ইন্দি এক্কা চেয়ার দও। চেয়ার দে, চেয়ার দে। চেয়ার ন বই দে। বই পারিব। এনে বই না, দেখতে গিয়া লাগবে, দেখতে সমস্যা। সবাই বসেন, সবাই বসেন, সবাই বসেন, সবাই বসেন। মাহফিল চলবে। اللهم صل على وعلى آل سيدنا مولانا। ইবা তো অনরা ফইজ্জন্ত অনরা উইন্নন। চাই উগ্গা সিডাঙ্গি আওয়াজে দরুদ শরীফ ফরন চাই। اللهم صل على وعلى آل سيدنا। সময়ের সাথে সাথে আমন্ত্রিত অতিথিবৃন্দ অক্কল এই প্রতিকূল পরিবেশত মিদ্দিও ওয়াদা রক্ষা গরিবার চেষ্টা গরি, ওয়াদা রক্ষা গরি মঞ্চত উপবিষ্ট অর। আল্লাহ পাক ওনাদের হাজিরিরে কবুল গরক। এই উপস্থিতিরে আল্লাহ পাক রব্বুল আলামিন অন্তরর ঈমান দ্বারা পরিপূর্ণতা লাভ গরক। প্রিয় হাজিরিন, আঁর আওয়াজ কি এহন উনা যার না এক্কানা? কেন হষ্ট অদ্দে রে, যেহেতু পরিস্থিতি, মাহফিল অদ্দে ইয়ান তো বউত বেশি। ঠিক না বেঠিক? বউত জনে তো মনে গইজ্জে দে মাহফিলও ন অইবো। আছে দে ন? তা আল্লায় গরার, আলহামদুলিল্লাহ। এবেলা এক্কানা খেয়াল গরিবেন, সূর্যই হদ্দে, গাছে হদ্দে আল্লাহ, আঁর ঘড়ি হো? হদ্দে সূর্য। সূর্য উডিলে অক্সিজেন দিবা, সূর্য ডুবিলে carbon die oxide গ্রহণ গরিবা, বিষিন গ্রহণ গরিবা। মুরব্বি অক্কলে হইয়ে দে রাইতর বেলা গাছ। কিরে ওয়া মুরব্বি, কিল্লা হইয়ো? হদ্দে ঘুম যার দে। আঁরারে কি হইয়ি? ঘুম যাদ্দে। তো মুরব্বি অক্কলর হতা ইয়ান ঠিক আছে বাজি, কিল্লা গাছত? বর্তমান বিজ্ঞানে আঁরারে জানান দেদ্দে, রাইতর বেলায় গাছর নিচে তাহন্নান উচিত ন, অক্সিজেন লেভেল হমি যাইবো গই। হারন এত্তে গাছর ডিউটি অইলদি carbon die oxide গ্রহণ গরন, অক্সিজেন দন নয়। তইলে বিজ্ঞানও হঅর, মুরব্বির হতাও ঠিক আছে, ইসলামর হতাও সত্য, বিজ্ঞান দ্বারা প্রমাণিত। আরেক্কানা জোরে হন না। এবেলা আঁই অনরে কি হইতাম চাইর, এক্কানা খিয়াল গরন। এন উগ্গা ধর্ম ফাইলাম দে ভাই, যে হনো জাগাত এই ধর্ম লই অনে চ্যালেঞ্জ গরি জিতি যাইত ফারিবেন। অনত্তুন এই ধর্ম লই চ্যালেঞ্জ গইল্লে অডন ফইত্তো ন? আজি এই ধর্ম আঁরা বুকুত লালন গরি ন ফারি, ইন্দি লাতি হাইর, উন্দি লাতি হাইর, ইন্দি লাতি, এন কি ঘরত লাতি হাইর দি। নইলে ওয়া, এক মার ফেডত্তুন দুই ভাই আইয়েরে, দুয়ো দুয়ো গুতাগুতি গরের না? বাইরর ভাইয়র লই গুতাগুতি গইল্লে না মনরে বুঝ দন যায়। মার ফেডর ভাইয়র লই গুতাগুতি। আঁরা আসলে জীবন ন বুঝি, জীবন হারে হয়। এতাল্লাই গরুর মতো আইলাম, গরুর মতো হাইলাম, গরুও গেইয়ে গই, আঁরাও যাইর গই, নাম নিয়াস নাই। ইয়া কি গরুর জীবন, অনারা কি গরুর জীবন চন না? তো গরুর জীবন যদি ন চন, অনারাত্তুন আঁরাত্তুন কিছু ফরিবর্তনর দরহার। জোরে হন না। এবার যারা যারা ফরিবর্তন নিজরে গইত্তো চন, আঁই অনারার মনোযোগ আকর্ষণ গইজ্জুম দে। আর যারা এনে ওয়াইজ হুনতে আইস্যন উনি যন গই। আর যারা চন দে আঁই চেঞ্জ অইয়ুম, তইলে আঁর আলোচনা অনল্লাই। হতা কি বুঝিত আইস্যে না? হারন আঁই টাইম পাস গরন ফছন্দ ন গরি। আঁই 10খান মিনিট লিল্লাহে, 10খান মিনিট ওয়ালির রসুল। আঁই গরিবার চেষ্টা গরি, ওয়া মা তৌফিকি ইল্লা বিল্লাহ। আঁর হনো যোগ্যতা নাই, বেগ্গিন আঁর আল্লার দয়া। এবেলা এক্কানা খিয়াল গরিবেন, ও ভাই, মনোযোগ, মনোযোগ, মনোযোগ। পৃথিবীত ধর্ম আছে না? যদুন ধর্ম আছে, ফত্যেক ধর্মর ফতি আঁরার অন্তরত্তুন শ্রদ্ধা। হারন আঁরার নবী হইয়্যে দে, নিজর ধর্ম ফালন গরো, ফরর ধর্মরে সম্মান গরো। আরেক্কানা জোরে ন হইবেন না, সুবহান। এতাল্লাই কিছুদিন আগে কুমিল্লার জমিনত যাইয়েরে যে জাগাত মূর্তির উদ্দি কোরআন রাইক্যি, যে জাগাত মূর্তির উদ্দি কোরআন রাইক্যি, এই জাগাত 29শে নভেম্বর মাহফিলত যাইয়েরে বেগ্গুনর সামনে, প্রশাসনর সামনে, চেয়ারম্যানর সামনে দীপ্তহীন কণ্ঠে এক্কান দাবি জানাই আইস্যি দি, এই দাবিয়ান আজিও হইর, ইয়ান অইলদি যারা এদিন্নে মূর্তির উদ্দি কোরআন রাহনর কাহিনী লইয়েরে বিধর্মীর উদ্দি হামলা গইজ্যি, মন্দির ভাঙচুর গইজ্যি, ইতারা হনোদিন মুসলমান অই ন ফারে। কিয়া? আঁরার নবী হইয়্যে দে, কেউ তোঁয়ারে গাইল দিলে গাইল ন দিও, সালাম দও। এই জন্য মাতে কারা কার জোরে হন না। কেউ যদি তোঁয়ারে গাইল দে, গাইলর ফরিবর্তে গাইল ন দিও, সালাম দও। কেউ যদি তোঁয়ার আঁডার রাস্তার মইধ্যে কেঁডা বিছাই দে, তুঁই উল্টা কেঁডা বিছাই ন দিও, তুঁই তার আঁডার রাস্তাত ফুল বিছাই দও। ইবার নাম ইসলাম। ইবার নাম কি? বউত জনে নে রাস্তা দি বাইরে গিয়ে উড়াই ফেলিম, টুড়াই ফেলিম। ফথমে মনে গইজ্যি দে হারা রাইক্যি, হিন্দু অক্কলে। ইয়া বাইরে দিতে নাম কি? জোরে হন না। ইয়া কি হঅর, আঁর বদ্দা অক্কল ইয়া সুক্কা। হদ্দে না, I am sorry। এতাল্লা ইসলামে হইয়্যে দে আবেগ দিয়েরে সিদ্ধান্ত ন লইয়ো। দেশ আছে, রাষ্ট্র আছে, আইন আছে, ইতারারেও সুযোগ দও। আরো জোরে হন না, ঠিক না বেঠিক? ইসলাম আবেগ দি ন চলে, ইসলাম ইমান দি চলে দে, ডঁর গরি হন না সুবহানাল্লাহ। তো যারা এই হাম্মান গইজ্যে, আঁরা কি ইয়ানল্লা সমর্থন দিত ফাইজ্জুম না হনোদিন? আঁরা আঁর হিন্দু ভাই অক্কল, বৌদ্ধ ভাই অক্কলরেও হইয়ুম দে, আঁরার ধর্মরে লইয়েরে যারা কলঙ্কিত গইজ্যে, ইতারাল্লা ইসলামল্লা হনো সম্পর্ক নাই। অনর এলাকাত হিন্দু আছে না নাই? ইতারা ফুজা গরে না ন গরে? এই ফইজ্জন্ত হনোদিন অনরা বাধা দিয়ন না? এই এলাকার মইধ্যে এদুন মুসলমান হিন্দু আছে দে হই। এন্ডে কি মুসলমান আছে না হিন্দু আছে? চাই হিন্দু অক্কল তো ফুজা গরো চ ভাই। এদুন মুসলমানর ভিতর থাহো, তোঁয়াত্তুন ডর ন লাগে না? ফুজা গরো দে ডর ন লাগে না? তুঁই প্রসাদ দও দে ডর ন লাগে না? আঁর হিন্দু ভাই বইন অক্কলে হইবো দে, আঁই কি এন্ডে কি দুশমনর ভিতর আছি না বন্ধুর ভিতর আছি? তুঁই কি হঅ ওয়া? যদিও মুসলমানর ভিতর আছি, লাগে দে আঁই বন্ধু অক্কলর ভিতর আছি। ইন আঁর নবীর উম্মত ন না ওয়া? আঁর নবীর উম্মত মারন দি ন শিখায়, মহব্বত দি শিখা দে। ডঁর গরি হন না সুবহানাল্লাহ। আঁর হতাল্লা হনো কেউ দ্বিমত আছে না ভাই? আরো জোরে হন না, আঁর হতাল্লা হনো দ্বিমত আছে না? আঁরা হিন্দু ভাই অক্কলরে হইয়ুম দে, যারা হামলা গইজ্যে ইতারা মুসলমান ন। যদি মুসলমান অইতো হামলা ন গইত্তো। আরো জোরে হন না, ঠিক না বেঠিক? এবার আঁর ভাই অক্কল এক্কানা খিয়াল গরি, আবেগ দি ন চলিবেন হনোদিন, যে হনো কিছু সিচুয়েশন অইয়ন, মেজাজ ঠান্ডা গরি ফেলিবেন, আগে বাস্তবতা বুঝিবার চেষ্টা গরিবেন। বাফে যদি ফোয়ারে গাইল দে, ভালাল্লা গাইল দে, তারফরে ফোয়া অক্কল গোস্সা অই যায়গই। তো বাফে ইবা কি ফোয়ার হারাফ চায় না ওয়া? তারফরে আঁরা ফোয়া অক্কল ন বুঝি কি, আঁরা সবসময় আবেগ দি হাজ গরি দি। ওমা, আমার আব্বা আমাকে সবার সামনে বকা দিছে। বুঝো না মাতে কা? আমার আব্বা আমাকে সবার সামনে বকা দিছে। আমার আব্বা ভালো না। মনে মনে ফুতে ফাঁসি হাই ফেলাইয়ুম দে। ঠিক না বেঠিক? আবেগ দিয়েরে চিন্তা গরন ইসলামে হনোদিন সমর্থন। ইমানদার ভাই অক্কল এক্কানা খেয়াল গরি চন। তইলে বেগ্গিন আল্লাহ বানাইয়ে দে হারাল্লাই? এই আওয়াজ ইবা বড় লাইবো। বেগ্গিন আল্লাহ বানাইয়ে দে হারাল্লাই? আরো জোরে হন, হারাল্লাই? মাইক ইবা কিল্লাই? আওয়াজল্লাই। লাইট ইবা কিল্লাই? আলো দিবাল্লাই। ফ্যান্ডেল ইবা কিল্লাই? কুয়াশাত্তুন বাঁচাইবাল্লাই। তেরফাল ইবা কিল্লাই? বৃষ্টিত্তুন বাঁচাইবাল্লাই। মেডি ইবা কিল্লাই? হদ্দে আল্লাহ বানাইয়ে দে মানুষ থাইবাল্লাই, মানুষ চলিবাল্লাই, মানুষ ঘর বানাইবাল্লাই। ফানি ইবা বানাইয়ে দে কিল্লাই? আল্লাহ ফানি ইবা বানাইয়ে দে মানুষর তৃষ্ণা মিটাইবাল্লাই। হাল বানাইয়ে, নদী বানাইয়ে কিল্লাই? মানব সমাজরে ফরিষ্কার রাইবাল্লাই। আল্লাহ মেঘ বানাইয়ে কিল্লাই? বান্দার খেতর মধ্যে সাজ দিবাল্লাই, ফানির সাজ দিবাল্লাই, ফানির সাজ দিবাল্লাই। আল্লাহ পাক রব্বুল আলামিন মঙ্গল গ্রহ বানাইয়ে মাইনষল্লাই, চাঁদর দেশ বানাইয়ে মানুষল্লাই, সূর্য বানাইয়ে মানুষল্লাই, গাছ বানাইয়ে মানুষল্লাই, অক্সিজেন বানাইয়ে মানুষল্লাই, carbon die oxide বানাইয়ে মানুষল্লাই, নেপচুন বানাইয়ে মানুষল্লাই, প্লুটো বানাইয়ে মানুষল্লাই, কাক বানাইয়ে মানুষল্লাই, পেয়ারা বানাইয়ে মানুষল্লাই, সুবহানাল্লাহ হন না। জঙ্গল বানাইয়ে মানুষল্লাই, হাতি বানাইয়ে মানুষল্লাই, বাঘ বানাইয়ে মানুষল্লাই, পেয়ারা বানাইয়ে মানুষল্লাই, বিষ বানাইয়ে মানুষল্লাই, কাঁকড়া বানাইয়ে মানুষল্লাই, কেয়ারা বানাইয়ে মানুষল্লাই, কাক বানাইয়ে মানুষল্লাই, ফাতা বানাইয়ে মানুষল্লাই, ওষুধ বানাইয়ে মানুষল্লাই, ওষুধি গাছ বানাইয়ে মানুষল্লাই, ফাহাড় বানাইয়ে মানুষল্লাই। এবার মানব ইবা যেত্তে ভাবের, অমুক বেগ্গিন আঁর আল্লাহ আঁল্লাই বানাইয়ে দে, আঁর ভালাল্লাই বানাইয়ে দে, তইলে বেগ্গিন যুদি আঁল্লাই অয়, আঁই মানুষ হাল্লাই, আঁই মানুষ হাল্লাই, আঁই মানুষ হাল্লাই? এবার মনে উত্তর দেদ্দে, বেগ্গিন আল্লাহ বানাইয়ে দে তোল্লাই, তুই মানুষ ইবা শুধু তোর আল্লাহল্লাই। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। জিন্দাবাদ। উচ্চ আওয়াজ একবার হন সুবহানাল্লাহ। আরেক্কানা জোরে হন না সুবহানাল্লাহ। আল্লাহ বেগ্গিন বানাইয়ে দে। আওয়াজ ইবা নয়, আল্লাহ বেগ্গিন বানাইয়ে দে। আঁরারে বানাইয়ে দে শুধু ইবাল্লাই। আর কেউর হনো হইজ্জা আছে না? কেউর হনো দ্বিমত আছে না? কেউ হনো দ্বিমত গরিবেন না? এবেলা আইয়ুন। সফল হন, ব্যর্থ হন, এক কথায় বুঝিলন। যে ইবার অইয়ে, যে ইবার নয়, এবেলা ইবা কি? মাইকর হাম অইলদে আওয়াজ ফোঁছাই দন। মাইক দিয়েরে লাইটর হাম গরিত ফারিবেন না? লাইট দিয়েরে মাইকর হাম গরিত ফারিবেন না? এবেলা শর্টকাট ভাবে আঁই অনারারে বুঝাই, অনারা বুঝিতে চেষ্টা গরিবেন। ইবা কি? কিয়ল্লাই? এই টুপি ইবা মাথাল্লাই, সুতরাং ইবা যেত্তে মাথাত রাইবেন, ইবা অইলদে ইনসাফ। ইবারে যুদি এত্তুন লইয়েরে এন্ডা লাগাই দন, নাইনসাফ হন না? এক কথায় হন অন্যায়। কি, কি? এহন কি? ন্যায়। এহন কি? এহন ঘড়ি আতল্লাই ন্যায়, খুলিয়েরে ঠেঙত লাগন। ঠিক না? তইলে হন্নান ন্যায় ইয়ান আঁরা জানি, হন্নান অন্যায় ইয়ান আঁরা জানি। এবেলা আইয়ুন, আল্লাহ বান্দা বানাইয়ে কিল্লাই? আল্লাহল্লাই। আল্লাহ বান্দা বানাইয়ে হাল্লাই? আরো জোরে হন না, হাল্লাই? এবেলা বান্দার হাজর ভিতর ন্যায় আছে না? অন্যায় আছে না? এবেলা হন এক্কানা, আঁই অনারারে শুধু হইয়ুম, অনারা শুধু বাছাই গরিবেন, ইন কি ন্যায় না অন্যায়, অনারা হইবেন না, হইতাম ন। এবেলা অনারা হইবেন, ক্ষুধার্তরে ভুক লাইগ্যে দিল্লা মাইনষরে হানা দন। আঁই বোম মারি দিম দে, আওয়াজ ইবা ছোট অইলে, আরো জোরে গরি হন। ক্ষুধার্তরে হানা দন, তৃষ্ণার্তরে ফানি দন, অভাবরে সাহায্য গরন, অসুস্থরে সেবা দন, যার জাগা তারে বুঝাই দন, যার টিঁয়া তারে বুঝাই দন, মা বাফরে সম্মান গরন, বড়রে সম্মান গরন, ছোটরে স্নেহ গরন, বউর হক আদায় গরন, স্বামীর হক আদায় গরন, চোখ নিচে রাহন। তইলে আল্লাহ অনারে ইনুল্লাই বানাইয়ে দে। এবেলা আইয়ুন, ন্যায় না অন্যায় অনারা হইবেন। মাইনষর জাগা হন, জোরে হন না, মাইনষর জাগা হন, মাইনষর টিঁয়া মারি দন, বিষর নামে বাটপারি গরন, এক সাপ্তাল্লা হইয়েরে এক বছরও টিঁয়া ন দন, বড়ল্লা বেয়াদবি গরন, ছোটরে হষ্ট দন, মা বাফল্লা বড় গলায় হতা হন। তইলে আল্লাহ ইনুল্লা অনারে ন বানায়। তইলে আল্লাহ অনারে কিল্লা বানাইয়ে, এত্তুর বুঝত আইস্যে না? জোরে হন না। আল্লাহ অনারে কিল্লা ন বানাইয়ে, ন বুঝত আইস্যে না? এবেলা কেউল্লা হইজ্জা গরনর দরহার নাই। আয়নার সামনে যাইয়েরে নিজরে প্রশ্ন গরন, আঁই কি ন্যায়ত আছি না অন্যায়ত আছি? হনো দলর হতা উননর দরহার নাই, নিজর মনর হতা উনন। হারন অনারা গাড়ির ফিছদি ফরন দে না, সবচাইতে বড় আদালত নিজের বিবেকের আদালত। আয়নার সামনে থিয়াইয়েরে হইবেন দে, আঁই কি ন্যায়ত আছি না অন্যায়ত আছি? দেইবেন দে আয়নায় অনল্লা হতা হর। তই অনে বুঝিবেন দে অনে কি আসলে জান্নাতি না জাহান্নামি। মাইনষরে জাহান্নামি হই আর লাভ নাই। মাতো না বাজি। ইতে জাহান্নামি, ইতে জাহান্নামি, ইতে জাহান্নামি, ইতে জাহান্নামি, ইতে জাহান্নামি, একজনে হঅর। তো যে হঅর, ইতের ফোয়া ইতের উডি হদ্দে, আব্বা, বেগ্গুন তো জাহান্নামি, তইলে তো অনে জান্নাতি অই গিয়ন ফাল্লার। ন মাতে কা? অনে যেত্তে বেগ্গুনরে জাহান্নামি হই ফেলাইয়ন, নিশ্চয় অনে তো জান্নাতি। নিজে জান্নাত ন ফঅ, মাইনষরে কা হঅ? মাতন না। নিজে জান্নাত এজু ন ফঅ, মাইনষরে হইবার হনো অধিকার আছে না? এবার হন, জান্নাত জাহান্নামির বরাদ্দ হনে গরিবো? ইয়ানর লাই এক্কান হাশর গরিবো না? বিচার গরিবো না? তা আল্লাহ বিচার গরিবেল্লা আছে তো, বিচারও গরিবো তো। আল্লাহর আগে যদি অনে বেগ্গিন গরি ফেলন, আল্লাহ হইবো দে কি, হাম তো বেগ্গিন তোরা গরি ফেলর, আঁর কি রেক্কো যে? আল্লাহ আঁরারে বিচার গইত্তো ন ফাঠায় মাইনষর। আল্লাহ আঁরারে বিচার গইত্তো ফাঠাইয়ে দে নিজর বিচার নিজে গর, নিজর বিচার নিজে গর। আগে নিজে বাঁচ, তারফরে ফররে বাঁচা। এতাল্লাই আঁরা ইয়ান গইত্তাম ন চাইর, আঁরা বারবার ধাক্কা হাইদ্দি, গুতা হাইদ্দি। দিন শেষে এবেলা আঁই হতা ইন কিল্লে তুইল্লে অনারা বুঝিবেন। চিটাগাং এক্কান হতা আছে, নিজর ভালা, নিজর ভালা ফাওলো বুঝে, নিজর ভালা ফাওলো। তার মানে অনে যদি নিজর ভালা চন, অনে নিজরগান বুঝিবেন। আচ্ছা, ডাক্তারে যদি হয়, এই গোস্ত ন হাইয়ো, বেড়াইতে গেলে আর গোস্ত হন না? মাতন না। হাই ফেলন দে। ডাক্তার মানা গরনর ফরও। মানে মন তো আর ডাক্তারর হাছে গেইয়ুম কিল্লে? ডাক্তারর হাছে আর গেইয়ুম কিল্লে? ডাক্তারে যদি হয় দে, ফজরত উডি আঁইট্টু। ঘুমাইয়েরে উডি যার কিন্তু তারফরে জোরে জোরে আঁডে। আঁতে কি দে চাচা, আঁইট্টা কা লাইগ্গো? ডাক্তারে হইয়ে দে। আঁতে গরুর গোস্ত দুইয়ান দিম না? আঁতে তুঁই বেশি ভালোবাসতে না, ডাক্তারে মানা গইজ্জে তো। মাতন না, মাতন না, ঠিক না বেঠিক? ডাক্তারে হইয়ে দে, এ গ্যাস্ট্রিকর ওষুধ হাইয়ো। ইতে তো লই ফেলাই দিতে গরম অই গিয়ে। অতে ডাক্তারে হইয়ে দে হাইবাল্লাই, তুই হন লইন্নে? যে মানুষ চিল্লাই চিল্লাই হতা হইতো, এহন ঠান্ডা ঠান্ডা, কি দে ওয়াজে ইল্লে আওয়াজ ছোডা কা? অতে ডাক্তারে মানা গইজ্জে দে চিল্লাইতো। এবার ডাক্তারর হাছে গেলাম, ও ডাক্তার, ইবারে ইল্লে মানা কা গইল্লে? হদ্দে ইতাল্লে যিয়ান ভালা ইয়ান হই দি। এই তো চালাক আছে, নিজর ভালা বুঝে, এতল্লা আঁর হতা মতো চলে। এবার আল্লাহ মনত রাইকবেন, আল্লাহ এবং রসুলে উইয়ানই হইয়ে যিয়ান আঁরাল্লাই ভালা, যেল্লা আল্লাহ এবং রসুলে উইয়ানই নিষেধ গইজ্জে যিয়ান আঁরাল্লাই হারাফ। তে এবার আঁরা যেদ্দুর ডাক্তারর হতা মানি চলিত ফারি, এদ্দুর আল্লাহর হতা মানি চলিত ফারি না? এতাল্লাই নিজর ঠেঙত নিজে, জোরে হন না, নিজর ঠেঙত নিজে। আজি এন্নে বউত বাফ অক্কল আছে, নিজে ফরালেহা গরিত ন ফারে, ফোয়া মাইয়ারে ফরালেহা গরাইয়ে, নিজে ভালা গরি হাইত ন ফারে বাফর হাছে, আজি ফোয়া অক্কলরে ভালা গরি হাবার, নিজে বিদেশত থাই দিন রাইত ফরিশ্রম গরি ফোয়া অক্কলরে, মাইয়া অক্কলরে থাইবাল্লাই বিল্ডিং বান্ধি দি, নিজে থাইক্কে দে বেড়ার ঘরত। আজি এই ফোয়া মাইয়া অক্কলে বাফরে এন ভাবে গরের দে, বাফরত্তুন ওষুধর টিঁয়া ফইজ্জন্ত ভিক্ষা চঅন ফরে। হনদিন ভাবি চাইয়ন না কিল্লাই? কির অভাব? অনে হইবেন দে শিক্ষার অভাব। অনে ন ফরাইন দে পিএইচডি, তো হন শিক্ষার অভাব? উনন, আঁরা যে শিক্ষা চিনি, ইবে শিক্ষা ন। ইয়া ছোটবেলা জান্নি ভাই বুট ফইজ্জন না? সত্যি গরি বুকত আত রাহি হন চাই, যিল্লে জান্নি ভাই বুট লেইক্কন ইল্লে গরি জান্নি ভাই বুট গইজ্জন বুলি। না, না। হদিন তো ফরন আছে ফইজ্জি, ফাঁস গরন দরহার গইজ্জি কিল্লে? ঠিক না বেঠিক? হতে হাট্টিমাটিম। জোরে হন না, হাট্টিমাটিম। তারা মাটের। এই ছোডত্তুন এজু ফইজ্জন্ত বুড়ো অই গিয়ে, তারফরে এই তো হাট্টিমাটিম টিন দিতে হন ইতারা তো আদ্দে এজু। তে আঁই যে সময় নষ্ট গইল্লাম, হনো হাম অইয়ে না? জোরে হন না। আরো সহজ গরি, A plus B whole square is equal to, A plus B whole square is equal to A square plus twice AB plus। এই সূত্র ইবে শিখতে আঁর ভাইত্তুন এক সপ্তাহ লাইগ্গে। লেহনর ফরে ফরীক্ষাত ফাস গইজ্জি। ফাস গরনর ফরে এহন আইস্যি বুড়া ফইজ্জন্ত A plus B whole square হাজত লাগাইবার মতো হনো জাগা। এবার আঁর ভাইয়ে প্রশ্ন গরের দে, আঁর জীবনত্তুন সাতখান দিন কিল্লে নষ্ট গইল্লাম? ফল কি? জোরে হন না, ফল কি? তো আঁরা শিক্ষিত কিল্লে? ফরীক্ষাত ফাস গরিবেল্লা। মনত রাইকবেন, আঁরা যদিও হই দি মুখে জ্ঞান অর্জন গরিবেল্লা ফরির, আঁরা আসলে জ্ঞান অর্জন গরিবেল্লা ফরির দি ন, আঁরা ফরীক্ষাত ফাস গরি সার্টিফিকেট ফাইবেল্লা ফরির দি। ইয়ান অইলদে বাস্তব হতা। তইলে যে জ্ঞান অর্জন গরিলে আঁরা মানুষ অইয়ুম, এই জ্ঞান আঁরা অর্জন ন গরির তো। ইন বেগ্গিন চলেদ্দে ধোঁকাবাজি। সার্টিফিকেট ছাড়া চরি অইতো ন দে। আচ্ছা, আঁরা হন। গিয়া ফানি অধিদপ্তর আছে না? এন্ডে চরি গরের না? তো এন্ডে যিবা চরিল্লাই যাইবো, ইবাত্তুন কি বিষয়ে জ্ঞান থঅন ফরিবো? ফানি সম্পর্কে। এন আঁই ফরিক্কা দিতাম গিনি, আঁরা হদ্দে গিয়া মোগল বাদশা হন আছিল? হাম কি? জোরে হন না, হাম কি? হদ্দে মোগল বাদশা। আঁই দি ইন তো এন্ডে হনো সাবজেক্ট নাই। আঁরে ফশ্ন গইল্লে গরো, ফানি হঁত্তে হারাফ অয়, হঁত্তে ভালা অয়, ভালা অইলে কি অইবো, হারাফ অইলে, ইন না গরিবে। রাস্তার মাঝখান দি ফাইবো গুছুরি, কি অইবো, ইন না ফুছা গরিবে। আঁরে কি হইতো না? হদ্দে নীল আর্মস্ট্রংর আব্বার নাম কি হ? আঁই কি বুঝাইত ফাইল্লাম না? এবার ইয়ানর রেজাল্ট কি আইস্যে ইয়ানো চল। বাংলাদেশত বৃদ্ধাশ্রম আছে না? আছে। জোরে হন না? আছে। এন্ডে যেউন আছুন মা বাপ তো? ঠিক। আঁরার মা বাপ। ঠিক না, না বাজি? অইন্যর মা বাপ বানিবে আঁরার মা বাপ, ঠিক না? অনেকখানা ঠান্ডা মাথায় ভাবিয়েরে চন চাই, বৃদ্ধাশ্রম যেহেতু আছে, মাও আছে, বাপও আছে। তইলে হারার মা, হারার বাপ বাইর গরন। আঁরা উন হন। এন্ডে বুতর উগ্গা মুয়াজ্জিনর মা আছে না? আছে। নাউজুবিল্লাহ মিন জালিক। আছে অই দিবো হন। মুয়াজ্জিনর মা? জোরে হন না, মুয়াজ্জিনর মা? ইমামর মা? তো হার মা? আঁর মতো শিক্ষিতর মা আছে দে। ভাবন, জিনিসসান ভাবন। এবার আঁই হইয়ুম, অনারা বুঝিবেন। বাজারর মইধ্যে চইলর কেজি কুটিফতিল্লাই এক দর, মুয়াজ্জিনল্লাই এক দর, ইল্লা না নাকি বেগ্গুনল্লাই এক? তইলে বাজারর চইলর দাম কি এহন, জিনিসপত্রর দাম কি হম না বেশি? তইলে কুটিফতি বাজারত যাইবার সময় লই যাদ্দে 30,000 টিঁয়া, উগ্গা মুয়াজ্জিনে লই যাদ্দে 5,000 টিঁয়া, হারন যার বেতন যেদ্দুর ইতে। এবার অনারা এক্কানা খেয়াল গরি চন, ওয়া মাইকর আওয়াজ যেদ্দুর যার, মসজিদ কমিটির ভাই অক্কল তাইলে এক্কানা খেয়াল গরি চন, বেগ্গিনর দাম বাড়ের, কিন্তু মুয়াজ্জিনর বেতন ন বাড়ের, বেগ্গিনর দাম বাড়ের, ইমামর বেতন ন বাড়ের। এক্কানা ভাবন চাই, ইবারও তো সংসার আছে, ইবারও তো বউ আছে, ইবারও তো ফোয়া আছে। এহন ইমামরে ফশ্ন গইল্লাম, মুয়াজ্জিনরে ফশ্ন গইল্লাম, ও ভাই, অনর বেতন হত? হদ্দে আঁর বেতন অইলদে 5 অইতে 6,000 টিঁয়া। ঘরত হন হন আছে? হদ্দে অনর বইন আছে, আঁর দুয়ো ফোয়া আছে। আর হন আছে? হদ্দে আঁর বুড়ি মা আছে, আঁর বাপ আছে। 6,000 টিঁয়া দি বেগ্গুনরে চলাইতে লাইগ্গুন দে। সুবহানাল্লাহ ন হঅর। ইন কি সম্ভব? ইন কি সম্ভব? তই ইমামে হদ্দে, ইন আঁই চলাইদ্দি ন, আঁর আল্লায় চলাই দেদ্দে বরহত দিয়েরে, ডঁর গরি হন না সুবহানাল্লাহ। বলে বাজারর চইল তো বেগ্গুনত্তুন এক দাম। এবার হন ইমামর ফোয়া ফরের না ন ফরের? মুয়াজ্জিনর ফোয়া ফরের না ন ফরের? তো কুটিফতির ফোয়াও তো ফরের, পার্থক্য হন্ডে? ইয়ানর নাম অইলদে বারাকা। বুঝিবেন? ইয়ানর নাম অইলদে বারকত, ইয়ানর নাম অইলদে রহমত। ডঁর গরি হন না সুবহানাল্লাহ। যে হকত থাহে, ইতার 1 টিঁয়া, যে না হকত থাহে, তার 10 কোটি টিঁয়া বরাবর। ইতে 10 কোটি টিঁয়া দি যেদ্দুর গরিত ফারিবো, হকওয়ালা 1 টিঁয়া দি এদ্দুর গরিত ফারিবো। রাস্তা গরি দে দে হনে? ন তর কেনে, জোরে হন না। রাস্তা গরি দে হনে? রাস্তা গরি দে হনে? এবার হন শিক্ষা দরহার, ইয়ান না এক্কানা শিকনর দরহার? যদি ছোডবেলাত্তুন শিকাইতো, ওয়া, মার লয় চিল্লাই হতা ন হইয়ো, আল্লাহ গোস্সা অইবো। সুবহানাল্লাহ ন হঅর। সুবহানাল্লাহ। এই, মা বাফর সেবা গরিস, রিজিকত বরহত অইবো। হাট্টি মাট্টি টিমর ফাশাফাশি যদি শিকাইত ফাইত্তাম, তইলে এই ফোয়া ইবা যেত্তে ছোডত্তুন অবুক, আল্লাহ মানা গইজ্জে দে, আল্লাহ মানা গইজ্জে দে মা বাফর লয় উফ শব্দ ইবা হইতো মানা গইজ্জে দে, অবুক অবুক হন যাইতো ন। এতাল্লাই ইমামর মা শান্তিত আছে, মুয়াজ্জিনর মা শান্তিত আছে, আলেমর মা শান্তিত আছে। আঁই আরেক্কান সামাজিক অনরে উদাহরণ দির, চিটাং আদালত আছে না? দুইয়ান মামলা সবচাইতে বেশি, এক্কান অইলদে জাগার মামলা, আর এক্কান অইলদে ডিভোর্স মামলা। হওয়ান মামলা? এই ডিভোর্স মামলা ভিতর যাইয়েরে অনে যাচাই গরি চন, হউয়া আলেমর ডিভোর্স আছে নে? নাই। তা আলেম অক্কলে বিয়া ন গরে, উজুর অক্কলে বিয়া ন গরে, ইতারা ডিভোর্স কেন অর? ইতারা মাসালা ইন জানে, নবী শিকাই দিয়ে দে মাসালা ইন জানে। হন মাসালা? জীবনত কি গইল্লে, কেন গইল্লে ভালা অইবো, হারাফ অইবো, হদ্দুর গরিবা, হদ্দুর ছারিবা। জিনিস শিকনর হারনে জীবনত অ্যাপ্লাই গইজ্জে, ইতারার সংসার সুন্দর অইয়ে। এতাল্লাই আঁই হইয়ুম দে ফত্যেক বাফরে আল্লার ওয়াস্তে হইয়ুম দে, যুদি অনে বুড়া হালে শান্তি চন, অনর ফোয়ারে ইসলামর ওই শিক্ষা ইন দন। মার লয় কেন গরন ফরিবো, বাফর লয় কেন গরন ফরিবো, বউর লয় কেন গরন ফরিবো, ভাইর লয় কেন গরন ফরিবো, ইন শিকাই দন। দেইবেন দে, অনে বুড়া অই যনর ফরও অনত্তুন আর টিঁয়া ভিক্ষা চঅন ফইত্তো ন, অনর ফোয়া আইয়েরে হইবো দে, আব্বা ধরন, ইন অনল্লাই হাদিয়া আইন্নি দে, ডঁর গরি হন সুবহানাল্লাহ। আরেক্কানা জোরে হন না সুবহানাল্লাহ। কত ভালো লাগে আমার নূর নবীর নাম, আরো ভালো লাগে নবীর সালাম, নবীর দরুদ সালাম, নবীর চাই বেগ্গুনে মিলি একবার ফরন চাই। اللهم صل على سيدنا محمد، اللهم صل على سيدنا। যার যত শক্তি আছে একবার হন মারহাবা। আরেক্কানা জোরে হন মারহাবা। এই বৃষ্টি আইদ্দে বজন গোস্সা অই যার গই। ও ভাই, গোস্সা ন অইয়ো। আল্লার রসুলে হদ্দে, المطر رحمة। বৃষ্টি যেত্তে আইবো ইয়ান তোঁয়ারাল্লা রহমত। আরো জোরে হন না। তো নবী যেন্ডে ঝড়রে রহমত হইয়ে, আঁরা মন হারাপ গরিবার হনো দরহার? বউত সময় আঁরা মাহফিল গইত্তো গেলে হয়তো বৃষ্টি আইয়েরে প্যান্ডেল ভাঙ্গি দি। হবরদার, আঁশাআঁশি ন গরিবেন। মাহফিল আল্লার, মন চাইলে গরাইয়ে, মন চাইলে ন গরাইয়ে, ইবার ব্যাপার না, তোঁয়ার কি? আরো জোরে হন না। বান্দার হামল দি সাজন, অইতো দিবো না নইবো ইন হার ইচ্ছা? তা আল্লার ইচ্ছার মধ্যে অনে কেনে আবার নাক গলাইবেন? এতল্লা কেউর মাহফিল ভাঙ্গি গেলে চাইয়েন, আবার গুতাগুতি ন গইজ্জন, ভাঙ্গি গিয়ে, আল্লাহ মনে হয় ফছন্দ ন গরে। আল্লাহ ফছন্দ ন গইল্লে, আল্লাহ ফছন্দ গইল্লে ভাঙ্গি দে। আঁরা আল্লার ফছন্দ ন চিনি। আচ্ছা, অনে যেত্তে কেউরে ভালোবাসন, অনে যেত্তে কেউরে আদর গরন, মায়া গরন, ফোয়ারে, মাইয়ারে, নাতিরে, এত্তে ইবারে কি গরি রাহন? হনো মিক্কা দুঃখ অইলে ন মাতে। আর যদি নাতিরে যদি মারে হনে, মায়, দাদা আদ্দা নানা যাইয়েরে উল্টা ইবারে, ইবারে কিল্লা মারদ্দে তুই? কারণ যেত্তে নাতিরে মারে, নাতির চোগে ইয়ান যেত্তে ফানি ফরে, এত্তে দাদার এন্ডে লাগে। ঠিক না? ইয়ান অইলদে দাদার ভালোবাসা, নানার ভালোবাসা, মার ভালোবাসা, ভাইর ভালোবাসা, ঠিক না? আর আঁর আল্লাহ ভালোবাসিলে কেনগরে হইত ফারন না? আল্লাহ ভালোবাসিলে ধরিয়েরে ইব্রাহিমর মতো আগুনত ফেলা দে। আল্লাহ যেত্তে, إذا أحب الله شيئا, আল্লাহ যেত্তে হনো বান্দারে ভালোবাসে, ইতারে ধরিয়েরে ইব্রাহিমর মতো আগুনত ফেলায়। ফর। আঁরা তো ইয়ান ন বুঝি, আঁরা মনে গরি দে হষ্ট অইলে আল্লাহ গোস্সা অইয়ে, আল্লাহ গোস্সা অইয়ে দে ন, আল্লাহ অনরে বাঁচার দে ভাই, কেনগরি চন। ফর। ইব্রাহিম নবী ফরি গিয়ে। মুখত হনো ফেরেশানি নাই, মুখত হনো ভয় নাই, মুখত হনো চিন্তা নাই, মনত হনো ডর নাই। তো জগতে প্রশ্ন গরের দে, ও বাবা ইব্রাহিম, অনরে অইনত ফালার দে, এক্কানা বাদে ফালাই দিবো দে, অনর হনো টেনশন নাই কা? হদ্দে আঁই তো আঁর ন, আঁই তো আঁর ন, আঁই তো আঁর ন, আঁই তো আঁর ন, আঁর টেনশন গরি লাভ কি? যারে ভালোবাসি, ইবে যদি আঁরে এন্ডে ফালাই খুশি অয়, আঁই এন্ডে তাহিয়েরে খুশি। মনত তাইবো না ইয়ান? এবেলা ইয়ান আল্লার উগ্গো বান্দা দেহন চাই, প্রিয় বান্দা যিবা হষ্ট ন ফায়। বেগ্গুনে হষ্ট ফাইয়ে। ঈসা আলাইহিস সালাম। কেন হষ্ট ফাইয়ে হইত ফারন নি? মাইনষে ইবারে বউত ডইল্লা অফবাদ দিয়ে, বাপ নাই দে। কিন্তু উগ্গো টু শব্দ হনো দিন, ইবার নাম অইলদে ধৈর্য। জোরে হন না সুবহানাল্লাহ। মরিয়ম আলাইহিস সালাম এন উগ্গো সতী নারী আছিল দে, আল্লাহ এন ফরীক্ষাত ফেলাই, আল্লাহ হদ্দে, মরিয়ম, আঁরে ভালোবাসো না? আল্লাহ বাসি তো। হদ্দে আঁরে ভালোবাসিলে ফরীক্ষা দন ফরিবো। হদ্দে আল্লাহ দিয়ুম তো। এন ফরীক্ষা দিয়ে দে, জিব্রাইল দিয়েরে, বাতাস দিয়েরে, এন্ডে দিয়ে ঈসা নবীরে, জগতে ইবারে বেশ্যা ডাইক্কে। এবার আল্লাহ হদ্দে, মরিয়ম, কেন লার? মরিয়ম আলাইহিস সালামও চালাক আছিল। হদ্দে ইজ্জত দনর মালিকও তুঁই, বেইজ্জত গরনর মালিকও তুঁই। তুঁই যদি বেইজ্জত গরি খুশি অও, তুঁই যদি আঁরে বেইজ্জত গরি খুশি অও, আঁই বেইজ্জত অইয়েরে খুশি। এবার আল্লাহ পাক ইবারে ফরীক্ষা গরা শুরু গইজ্জে। দিন যাইতে যাইতে যেদিন ইবার ধৈর্য ইবা আল্লাহত্তুন ফছন্দ গিয়ে, আল্লাহ হদ্দে, মরিয়ম, আজিয়াত্তুন আর টেনশন ন গইজ্জো। মাইনষে যা হইবো হক, তোঁয়াত্তুন উত্তর দন ফইত্তো ন। ঈসার মিক্কা আঙ্গুল লই গরি দিয়ো, আঁর ফক্কত্তুন ঈসায় হতা হইবো, ডঁর গরি হন। এবেলা ইউন, আল্লাহর নবী অক্কল মানে কি? ও ভাইজান, এক্কানা খিয়াল গরিবেন। নবী অইলদে আল্লাহর এন উগ্গা গ্রেটেড বান্দা, যারা দোয়া গইল্লেই দোয়া কবুল। যারা দোয়া গইল্লেই, আঁরা আসলে প্ল্যানিং আন ন বুঝির দে, তাইলে আঁরা ধরা হাই যাইর দে ভাই। আঁই আসলে বিস্তারিত আলোচনা যাই ন ফারি, সময়র অভাব। প্ল্যানিং যদি বুঝতাম, আল্লাহর নিয়ামত আঁরা বেগ্গুনে ফাইতাম। ইয়া বউত জনে হদ্দে আঁরা দোয়া গরি, দোয়া কবুল ন অয়, আঁই হদ্দি ন, ন ভাই, আঁরা চাইন ন জানির দে। যেনগরি চাইলে আল্লাহ দেয়, ইয়ান আঁরা বুঝিত ন ফারির দে। ঠিক না বেঠিক? এবেলা ইউন, নবী অক্কল মানে কি? যারা দোয়া গইল্লে দোয়া কবুল। এন্ড উগ্গো নবী আছিল হযরত আইয়ুব আলাইহিস সালাম। ইন্দি, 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 এবার সারা শরীলর মইধ্যে রোগ। এন সমত মইধ্যে গোস্তত্তুন ফসন বাইর অইয়ে, বাস। বেগ্গুন। হন না? বেগ্গুন। কিন্তু ইবার স্ত্রী উঁয়ারে আছে। তো বউ একদিন আইয়েরে হদ্দে, অনে নন আল্লার নবী? হদ্দে, হনো সন্দেহ আছে নাকি? হদ্দে, না, এক্কান হতা হইতাম। হদ্দে, হঅ না। হদ্দে, অনে মাইনষল্লাই দোয়া গরিয়েরে মাইনষর তকদির ফাল্টাই দিয়ুন। গরিবল্লাই দোয়া গরি ধনী বানাই দিয়ুন। বাইচ্চা ছাড়াল্লাই দোয়া গরি বাইচ্চার বাপ বানাই দিয়ুন। তো অনে দোয়া গইল্লে দোয়া কবুল ন না? হদ্দে, অ। তই গিয়া হইতাম চাইদ্দে, আল্লাল্লা তো অনল্লা কানেকশন ভালা। হদ্দে, অ। তই গিয়া নিজল্লা এক্কেনা দোয়া গরন না, যাতে আল্লাহ অনরে ভালা গরি দে। আইয়ুব নবী হদ্দে, খবরদার, এই হতা ন হইয়ো। তোঁয়াত্তুন কিছু লাগিলে হঅ, আঁই আইয়ুব তোঁয়ার ফক্ক অইয়েরে আঁই আঁর আল্লারে হইয়ুম। আঁর দুশমনত্তুন লাগিলে হঅ, ইতার ফক্ক অইয়েরে আঁই আল্লারে হইয়ুম। নিজল্লাই নিজর গান চাইতে শরম লাগতো। আঁর আল্লাহ আঁরে হত বছর ভালা রাইক্যে দে ন না। এহন এই আল্লাহ যদি আঁরে হষ্টত রাহে, আঁই যদি নারাজ অই, আল্লাহ তো নারাজ অই যিবো। অবুক, আল্লারে নারাজ গরন যাইতো ন। ইবা আঁরে যিল্লে রাহি খুশি, আঁই ইল্লে তাই খুশি। ইবার নাম অইলদে আশেক বান্দা। ইবার নাম কি? আজিত্তুন মনত রাইবান এক্কান হতা, যদি জীবনত সাকসেস অন, success on, success ফাইতো চন, অনে স্কুলত ফরন, ভার্সিটিত ফরন, doctor on, engineer on, ব্যবসায়ী অন, রাজনীতিবিদ অন, আলেম অন, ওলামা যিয়ান অবং, এক্কান হতা মনত রাইবেন। বুঝন, ন বুঝিবেন, ফন, ন ফাইবেন, ফক্কে অক, বিফক্কে অক, আজিত্তুন শুধু মুখত এক্কান হতা রাইবেন দে, আলহামদুলিল্লাহ, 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 আলহামদুলিল্লাহ। ফাইলেও আলহামদুলিল্লাহ, ন ফাইলেও আলহামদুলিল্লাহ, ফক্কে অইলেও আলহামদুলিল্লাহ, বিফক্কে অইলেও আলহামদুলিল্লাহ। তো বন্ধু আইয়েরে ঠাস মারিবো, কিরে ওরা ফঅল গিস না, টিয়া লস গি, আলহামদুলিল্লাহ কা হর? এত্তে অনে হইবেন দে, আঁর বলতে কিছু নাই, না আর কি, বেগ্গিন তো আঁর আল্লার না, ডঁর গরি হন সুবহানাল্লাহ। দেইবেন অনর টেনশন হমি গিয়ে। টেনশনর ওষুধ যিবা হন, ইবার হন ফইত্তো ন। কিছু ন মাতে। টেনশনর ওষুধ ইবার হন ফইত্তো ন। হারন টেনশন অদ্দে কি? আঁই কেনে গইজ্জুম, কেনে কি অইবো, কেনে কি অইবো? এবার বান্দা ইন যেত্তে টেনশন বেগ্গিন, তাওয়াক্কালতু আলাল্লাহ। টেনশন? জোরে হন না, টেনশন? এবার আঁই অনারারে এক্কান জিনিস বুঝাইর। অনারা বিরক্ত অইতে লাইগ্গুন ফালা। আসলে এন্ডে আলোচনা গরি আঁর নিজত্তুন শান্তি লাগের। আঁর নিজত্তুন শান্তি লাগের, এতল্লাই আঁই গভীর হতাইন হইবার চেষ্টা গরি। আঁর ডানে বামে আলেম অক্কল বই দে কি, ইতারার দোয়া আঁই ফথমে হই, ইতারার দোয়া আঁই মাথার উদ্দি ছাদ বানাই দি, নইলে আঁর মুখদি এদি হতা আইস্তো ন বাজি, আলেমর দোয়া লই হইদ্দে। আল্লাহ আলেম ওলামা অক্কলর হায়াতত বরহত দান গরুক। এবার আঁর ভাই অক্কল আঁর হতান এক্কানা বুঝিবার চেষ্টা গরন। টেনশনর ওষুধ হাইয়েরে কিচ্ছু হাম ন অয়। টেনশন টেনশনত থাহে। অনে যেত্তে হইবেন দে আলহামদুলিল্লাহ, বেগ্গিন ঠিক, ঠিক না? এবেলা গিয়া আঁরা যেত্তে মার ফেডত আছিলাম, আঁরার লম্বা হদ্দুর আছিল দে? 2 বিয়ত ধরন না। যেদিন আঁরা জন্ম অই এদিন হ বিয়ত? আর যেত্তে বেশি ওজন বাড়ি যায়গই, এত্তে ইবা আলাদা। কিন্তু নরমাল অইলদে হ বিয়ত? আচ্ছা। এই 2 বিয়ত্তে আঁরা অইবাল্লা বুলি বউত মা বইন অক্কলর ফেট হাডি ফেলন ফরের অ ভাই। ঠিক না? হত্তে অইবাল্লাই? হ বিয়ত অইবাল্লাই? এবার হন, উগ্গুয়া আতির বাইচ্চা হত্তর অয় অইবার সময়? হত্তর কেন হন না? 2 বিয়ত্তে নাকি বউত বড়? ধরন না 5 আত। এই ফইজ্জন্ত হনদিন হুইন্নন না ডেলিভারির সময় আতির মা মারা গিয়ে? গরুর মা? ছঅলর মা? অরিনর মা? অরিনর তো শিং এন উল্টো উল্টো। আতির গান বাদ দিলাম, অরিনর শিং ইন কি? এন্ডে হনো ডাক্তার? আরো জোরে হন, এন্ডে হনো ডাক্তার? এন্ডে হনো ইঞ্জিনিয়ার? এন্ডে হনো কবিরাজ? এন্ডে হনো মেডিকেল? এবার আজীবন উনিলাম জঙ্গলর মধ্যে হরিণ বাড়ের, আতি বাড়ের, ঘোড়া বাড়ের, কিরে ওয়া আম্মা? ডেলিভারি কেনে? ডাক্তার আছে না? হদ্দে নাই। ইঞ্জিনিয়ার আছে না? হদ্দে নাই। মেডিকেল আছে না? হদ্দে নাই। আঁরা 10 জনে মিলি ডেলিভারি গরি ন ফারি দে 2 বিয়তে, তোঁয়ারা কেনে গরর? কি দাইমা আছে না? হদ্দে আবার কি? তো অর কেনে? হদ্দে কেউ একজন তো আছে, কেউ একজন তো আছে, কেউ একজন তো আছে। সূরা ফাতিহার প্রথম লাইনত আল্লাহ হদ্দে, আলহামদুলিল্লাহি রাব্বিল আলামিন। খালিকিল আলামিন নয় রে ভাই, রাব্বিল আলামিন। আল্লাহ হদ্দে ফালনকর্তা আঁই আছি তো, তোরার টেনশন কি? সুবহানাল্লাহ। ইবার নাম অইলদে তাওয়াক্কুল। সুবহানাল্লাহ ন হঅ। অনর ভাই অনরে মাইত্তো চাদ্দে, বাইরে যন না। তাওয়াক্কালতু আলাল্লাহ। একবারে শর্টকাট আঁই এক্কান উদাহরণ দির। এন্ডে ভুতর উগ্গুয়া ফেয়ারাও নাই। না, অনরা বইস্যন না, এর ভুতরে উগ্গা ফেয়াঁরাও নাই তো। আছে না নাই? আছে। এবার দুই ফেয়াঁরা এক্কেত্তুন আইয়ের। আঁরাল্লাই ফাআর যেন, ফেয়াঁরাল্লাই আঁরা এন। ফাআরে তো ন লরে, কিন্তু আঁরা তো লরির। এ তো দুই ফেয়াঁরা বইস্যি। হদ্দে আঁরাত্তুন তো ঘরে তিন দিন যঅনর দরহার, ইতা তো ফ্যান্ডেল গরি ফেলি। এদিন ফাআরর ভিতর যাইয়ুম কেনে? আরেকজনে হদ্দে চল। হদ্দে এই ফিসি ফেলাইবো দে, ন যাইস। আর মাইনষর হনো বিশ্বাস নাই। আর ইতা আঁরে ন দেহের তো। এ বেডা, চল। কুডুর, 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 ইতে এন্ডে চলিস্যি। হদ্দে দেইক্কস না? ইতে হদ্দে তোর সাহস কেনে? হদ্দে সাহস বেডা, আঁত্তুন কিছু নাই। ভরসা তো আল্লাহর উদ্দি গইজ্যি দে। ইবার নাম অইলদে তাওয়াক্কুল। এবার আল্লাহ কি হচ্ছন? সূরা তালাক, আয়াত নাম্বার 2, শেষের অংশ, গভীর মনোযোগ। সূরা তালাক, আয়াত নাম্বার 2, শেষের অংশ। ওয়া মান ইয়াত্তাকিল্লাহ, ওয়া মান ইয়াত্তাকিল্লাহ ইয়াজআল লাহু মাখরাজান। বান্দারে যে হনো বিপদ আপদত, হষ্ট মুসিবতর মইধ্যে আঁর নবী মুস্তাফার মহব্বত্তান অন্তরত লইয়েরে আঁর উদ্দি তাওয়াক্কুল গইজ্জো, বিপদত্তুন বাইর অইবার রাস্তা আঁই আল্লাহ গরি দিয়ুম। সুবহানাল্লাহ। ইবার নাম অইলদে কি? তাওয়াক্কুল। হন না, ইবার নাম কি? আঁরাত্তুন কিছুর অভাব নাই, আঁরাত্তুন তাওয়াক্কুলর অভাব দে। এই তাওয়াক্কুল্লান যদি বাড়াই ফেলাইত ফারন, টেনশন। ন মাতর তো, টেনশন, ভয়, উরঘুমা, অনে শুধু এত নাক টানি ঘুম যাইবেন দে। হালি মাইয়ার বিয়ে। একজনে হইবো দে, "কি রে ওডা, তুই এইল্যা গরি নিশ্চিন্তে?" হদ্দে আঁর চেষ্টা আঁই গরির, বাকিন আল্লাহর ইচ্ছা। এবেলা আঁই কিছু বাস্তব অনরে উদাহরণ দির। এন্ডে বউত বিদেশি ভাই অক্কল আছে না, প্রবাসী? বিশে চলি আইস্যে, যাইবার টিঁয়া নাই। হুনন ফাল্লার হনদিন। বিশে চলি আইস্যে কিন্তু যাইবার টিঁয়া নাই। কিন্তু এই ফোয়া গেইয়ে গই দে হন্ডে বিদেশ। 2 বছর, 5 বছর বাদে আইস্যে। লাকিস লই। লাকিস লই আইস্যে। আর আঁরা মনে গরি দে বিদেশি মানে কোটিপতি। এতাল্লাই দেশত্তুন একজন হদ্দে, "ভাইয়ে, আইফোন দঅ না।" কিরিন ন মাতে কা? বিদেশি অলরে মাইনষে মনে গরে দে শুধু কুটি কুটি টিঁয়া হামার দে। বউত বিদেশি ভাই অক্কলে দুই বেলা, তিন বেলা ভাতও হাই ন ফারে, ফানি হাইয়েরে তম ফরে দে। কিন্তু তারা অনরা হই ন ফারন, এনে শুধু দ, দ, দ। এতাল্লাই প্রবাসী অক্কলরে সম্মান গরিবেন। ইতারা হষ্ট গরি না উপার্জন গরের দে বুলি অনরা হাইতা লাইগ্গুন দে, ডঁর গরি হন সুবহানাল্লাহ। এবেলা এক্কেনা খেয়াল গরিবেন আঁর ভাই অক্কল। আল্লাহু আকবার, আল্লাহু আকবার। প্রবাসী অক্কলর সম্মান গরনর দরহার আছে না? আছে। আঁর নিজর চোগত দেহা। হায়, হায়, হায়। মারে ফোন দি, মা হদ্দে, "ও মা, ও ফুত, হাইয়স না?" "হাই, ও মা।" চোগদি ফানি ফরের, মার মানি ভাত। প্রবাসী অক্কলে চিন্তা গরে দে, দুয়ো টিঁয়া যদি বাঁচাইত ফারি, ঘরত ফাটাই। আঁই হম হাইয়ুম, আঁর ভাই অক্কল হক, আঁর বইন অক্কল হক। বউত বড় ভাই অক্কল এন্ডে আছে, নিজে ফরালেহা ন গরে, কিন্তু ভাই বইনরে ঠিকই ফরালেহা গরার। বড় আফসোস, এই ভাই বইন অক্কল শিক্ষিত অইয়েরে ভাইরে হদ্দে, "তুই তো মূর্খ মানুষ, তুই কি বুঝিবে? তুই তো মূর্খ মানুষ, তুই কি বুঝিবে?" আল্লাহর আরশ হাঁফে এত্তে, আল্লায় হদ্দে, তোরারে ফরাইবাল্লা তোর ভাইয়ে ন ফরে, আজি ভাইয়রে মূর্খ ডাইক্কো যেনে, তোর জ্ঞানরও হনো দাম। আল্লায় আঁরারে বুঝিবার তৌফিক দান গরুক। আরো জোরে হন না, আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক। তাওয়াক্কুল যদি চলি আইয়ে, অনর টেনশন কি? জোরে হন না, টেনশন? অনর বেগ্গিন শেষ, অনর জাগাত অনে চেষ্টা গরিবেন। তো বিদেশি ভাই ইবারে হইলাম দে, "ও ভাই, তুই গেইয়স যে কেনে? বিশর লাই না টিঁয়া ন ফজ্জে?" হদ্দে কেনে, কেনে, কেনে জানি। হয় না ন হয় এন্ডে? হদ্দে কেনে, কেনে, কেনে অই গিয়ে। নতুন ঘর বান্দিবার আগে টিঁয়া নাই। ঘর বান্ধন শুরু অই গিয়ে, কেনে, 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 কেনে। আল্লায় হদ্দে কেনে, কেনে ন, এক্কেনা উরর মিক্কা চাসো না, এনে, এনে, এনে অইয়ে দে। কেনে, কেনে নয়, ইবা এনে, এনে। তুই আঁরে স্মরণ ন গইল্লো, আঁই তোরে স্মরণ গরি। তুই আঁরে মনত ন রাহিলো, আঁই তোর সুবিধা অসুবিধা মনত রাহি। তুই বিফদত ফরি ন ডাহিলো, আঁই তোরে খেয়াল রাহি। তুই ন না জমিনত থিয়াইয়েরে গুনা গরি আঁরে হষ্ট দস যে, এত্ত কিন্তু আঁই আল্লাহ দয়া গরি বেগ্গুনর চোগত্তুন তোর গুনারে গোফন গরি রাহিয়েরে তোরে ইজ্জতর ব্যবস্থা গরি দিদি। এই আল্লাহর মিক্কা দিবাল্লাই নবী রহমাতুল্লিল আলামিন দুনিয়াত তশরিফ আইন্যে দে। ওয়া আইয়ুব, আল্লাহর মিক্কা চলো, ডঁর গরি হন। আরেক্কানা জোরে হন না, সুবহানাল্লাহ। এবার আতির বাইচ্চা অন না? মইজ্জে না? এবার আঁরার গানকা মরের। আইয়ুব। ভাইজান, এক্কানা ওই অনরাত্তুন অনুমতি লইয়েরে হতান হইদ্দে, আঁর মুরব্বি অক্কলে আঁরে সাপোর্ট দিলে আঁই এক্কানা খুশি অইয়ুম। আঁরার দাদা নানার আমলত ইতারা ভাই আছিল দে সবসময় আষ্ট জন, 10 জন, 12 জন, 15 জন। অনরার বংশত, আঁরার বংশত আছে দে না? দাদা নানার গ্রুপ ইতারা এক্কানা কি বেশি? এত্তে হনো ডাক্তার রাস্তাঘাটো, এত্তে ফুরা গ্রাম মিলি উগ্গা দাইমা আছিল দে। রাতি বেতা উডিলে ইবা আইনতো যন ফইত্তো ভ্যান গাড়িত গরি। ঠিক না বেঠিক? এত্তে হনো মা মারা গেইল না? হনো সিজার লাইগ্যে না? দাইমা আইস্যি, ফেডর মইধ্যে আত রাইক্যে, কেনে কেনে বুইজ্যি, হদে গরম ফানি ল, হাম অই গি। বিসমিল্লাহ, বিসমিল্লাহ, হাম অই গি। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। এহন বেগ্গিন উন্নত, কিন্তু তারফরও আঁরা দুয়া অনর ফরে সিজার হদে তিন্না লন যাইতো ন। ফার্থক্য হন জাগাত? এত্তো জামাই, এহনো জামাই, এত্তো বউ, এহনো বউ, এত্তো যে প্রসেস, এহনো এই প্রসেস, এহন এত্তর মইধ্যে যিবা মা, এহনো মা, বরং এত্তে ডাক্তার ন আছিল, এহন ডাক্তার আছে, এত্তে ইঞ্জিনিয়ার ন আছিল, এহন ইঞ্জিনিয়ার আছে, বেগ্গিনর মইধ্যে উন্নতি, তারফর আঁরা ধরা কা হাই যার গই। আল্লাহ হদ্দে, এক্কানা খেয়াল গরি চঅ না, আগের যুগর মাইয়্যা অক্কল যেত্তে বেতায় হষ্ট ফাইতো, মুরব্বি মাথাত আত বুলাই হইতো দে, "ও মা, রাস্তা হারাফ, চিন্তা ন গরিস, আল্লাহ আছে, আল্লাহ আছে।" সুবহানাল্লাহ ন হঅর? আল্লাহ আছে, ডাক্তার নাই, আল্লাহ আছে, দাইমা আসতে দেরি অইবো, আল্লাহ আছে। কিন্তু বর্তমান আঁরা হইদ্দি, "ও মা, চিন্তা ন গরিস, ডাক্তার রেডি আছে।" আল্লাহ হদ্দে, আঁর নাম্মান বাদ দি ফেলাইয়্যিস যে, আঁই তো ন হই ডাক্তার হাছে ন যাইস, আঁই তো ন হই তোরে ডাক্তার হাছে ন যাইস, আঁই তো ন হই চিকিৎসা ন গরিস। বান্দা, একবার নাম্মা আঁরগান হস না, কেনগরি আল্লাহ? হদ্দে, আল্লাহর রহমতে চিন্তা ন গরিস, ডাক্তার আছে, তইলে হাম অই গি। হতা ন আছিল দিল্লে, আল্লাহর রহমতে চিন্তা ন গরিস। কিছু ন মাতে। আল্লাহর রহমতে চিন্তা ন গরিস, হাম অই গি তো। ইয়ারা ডাইরেক্ট আল্লাহ ইয়ান বাদ দি ফেলাই। চিন্তা ন গরিস, ডাক্তার রেডি, রুগী রেডি, রক্ত ready, N ready. আল্লাহ হদ্দে কিরে, আঁর নাম ন হঅর কারে? আঁর নাম ন হঅর কারে? আচ্ছা যা, আঁর নাম ন হস তো যা। এবার ডাক্তার হাছে গি, উনন, ডাক্তার হাছে গি, ডাক্তার তো emergency, emergency, ICU, ভর্তি টর্তি করে, ডাক্তার হদ্দে না, ইন লাগে, ইন লাগে, ইন লাগে। লাস্টে যাই ডাক্তার কি হয়, তারা না, আমাদের হাতে কিছু নাই, আল্লাহ আল্লাহ করেন। লাস্টে তো যাইরা হদ্দে কি, আমাদের হাতে কিছু নাই। 5 দিন বাদে যাইরা হদ্দে, আমাদের হাতে কিছু নাই, আল্লাহ আল্লাহ করেন। ফেরেস্তায় হদ্দে, ওডো ডক্টর, ইন আগে হতি। উইবা উইবা ন না, ইবা উইবা ন না, মরারে জিন্দা গরে দে সেকেন্ডর মইধ্যে, উইবা উইবা ন না, বাফ ছাড়া ইছারে ফাটাই দে, ইবা উইবা ন না, সালেহ আলাইহিস সালামর যুগর মইধ্যে ফাত্তরত্তুন উট বাইর গরি দি দে, ইবা উইবা ন না, এক বিন্দু خلق من ماء دافق يخرج من بين الصلب والترائب, এক বিন্দু ফানিত্তুন এত্ত বড় বড় মানুষ সৃষ্টি গরি দি দে, ইবা উইবা ন না, যিবা খুঁটি ছাড়া আসমান বানাই রাইক্যে দে, ইবা উইবা ন না, ফানির উদ্দি জমিন বাই রাইক্যে দে, যিবা অইলদে إن الله على كل شيء قدير। ডঁর গরি হন সুবহানাল্লাহ। ইবার নাম অইলদে তাওয়াক্কুল। ইবার নাম কি? তাওয়াক্কুল মানে ইল্লে গরি বই থাকন ন। যা অইবো অইবো, দেহা যাইবো। ইবা ন, চেষ্টা অনর থাইবো, ভরসা আল্লাহর উদ্দি থাইবো, অন্তরত নবীর মহব্বত থাইবো। এবেলা আঁই অনরে এক্কান হতা হইর, ব্যবসার লস আছে না? আর তারা কি মনে গরি, "ওমারে মা শেষ, হোঁর তো ভাঙ্গি গি।" আল্লাহ হদ্দে, তোর হোঁর ভাঙ্গি দি ন বান্দা, তুই যদি বুঝতি, তোর হোঁর সোজা গইজ্জি দি। আল্লাহ কেনে? হদ্দে আঁর নবীর হাদিস সফর। নবী হইয়্যে দে হনো মুমিন বান্দা রাস্তা দি আঁডি যাইবার সময় যদি উগ্গা কেঁডার গুতা হায়, আর কেঁডার গুতা হাইয়েরে, বেতা ফাইয়েরে যদি ইতে ধৈর্য ধরিত ফারে, সবর গরিত ফারে, আঁই আল্লাহর উদ্দি খুশি অইয়েরে, আঁই ইয়ানর বিনিময়ে তার গুনাহ মাফ গরি দি। এবেলা ইউন অনে দুয়া অপশন দি, আল্লায় অনরে হদ্দে, এই দুনিয়াত থাইলে 100 বছরর হষ্ট ফঅন ফরিবো, আর জাহান্নামত গেলে তোত্তুন 50 বছরর হষ্ট ফঅন ফরিবো। এবেলা হ তুই হন্নান লবি, হন্নান লইবেন? জাহান্নামর 50 বছর নাকি দুনিয়ার 100 বছর? মাতন না কেনে? কিরে বা, দুনিয়ার 100 বছর ইবা বেশি ন না? আঁর ভাইয়ে হইবো দে, ন বুঝো হিসাব, ইবার 50 বছর ইবা মানে 500 কোটি বছর। আর দুনিয়ার 100 বছর মানে বউত ভালা, কেনে? হদ্দে এন্ডে 70 ভাগর এক ভাগ অইন ফাইয়ুম দে এন্ডে। আর এন্ডে 70 ভাগ দরহার নাই বাজি, 50 বছর ইবা বাদ দে, 100 বছর ল। ঠিক না? এবার আল্লায় যেত্তে আঁরারে বিপদ দে, সাংসারিক বিপদ, পারিবারিক বিপদ, ভাই ভাইয়ের বিপদ, মামলার বিপদ, সম্পদের বিপদ, অর্থনৈতিক বিপদ, ফোয়ার বিপদ, বউয়ে হতা ন উনের, সন্তানে হতা ন উনের, এই ঝামেলা, ওই ঝামেলা, যেত্তে অনে চেষ্টা গরিবেন আর ধৈর্য ধারণ গরিবেন, প্রত্যেকখান হষ্টের বিনিময়ে আল্লাহ অনর ধৈর্যের বিনিময়ে অনর গুনাহ মাফ গরি দিবো, ডঁর গরি হন। আল্লাহ অনরে কি ইয়া কি ক্ষতি গরেদ্দে না বা লাভ গরেদ্দে? জোরে হন না। শেষ এক্কান আঁই হতা হই অনরাত্তুন বিদায় লইর, এবেলা এক্কানা খেয়াল গরন। আল্লাহর বিচার বাদ দন, নিজর বিচারে চাই হন চাই, আঁরা জান্নাত ফাইবার কেউ যোগ্যতা আছি না? জোরে হন না। আঁরা নিজর যোগ্যতায় জান্নাত ফাইয়ুম না কেউ? ফাইয়ুম, ফাইতাম ন। তার মানে আঁরা নিজর বিবেকের হাছে নিজে বড় আসামি। ঠিক না? এতাল্লাই আঁরাত্তুন কিছু হাজ গরন ফরিবো, কিছু হাজ ছাড়ন ফরিবো। ওই হতাত আঁই ফিরাই লই যাইর। ইয়ান নান কি? আল্লায় আঁরারে কিল্লাই বানাইয়্যে ইয়ান আঁরা জানি। কি কি গরন ফরিবো ইয়ান জানি নে ন জানি? কি কি ছারন ফরিবো ইয়ান জানি নে ন জানি? এবার অনরা হন। ছারন ফরিবো হন না। তো একদিনে কি ছারন যা না? এক্কানা এক্কানা গরি, এক্কানা এক্কানা গরি। ফারিবেন ইনশাআল্লাহ। আরো জোরে হন না। নামাজ। জোরে হন, নামাজ। তো এক দিনে কি ফাঁচ ওয়াক্ত ফরিত ফারিবেন না? দরহার নাই, ন ফইজ্জুন ভাই। চাইর ওয়াক্ত ফারিবেন না? আচ্ছা, চাইর ওয়াক্ত ন ফারি, তিন ওয়াক্ত ফারিবেন না? তিন ওয়াক্ত ন ফারিবেন? আচ্ছা, দুই ওয়াক্ত। দুই ওয়াক্ত যদি ন ফারন, ডেইলি এক ওয়াক্ত ফরন। আঁর হতা ইয়ান। ডেইলি অন্তত এক ওয়াক্ত নামাজ 10 মিনিট রাইবেন আল্লাহর লাই। আর হইবেন দে নিজর মনর লাই, এই 10 মিনিট দুনিয়া উল্ডি যক, আঁই আল্লাহরে ছাড়া আর কেউরে দিতাম ন। হারন আঁই বিশ্বাস গরি দি, যেত্তে অনে 10 মিনিটর নামাজর প্রেমত ফরি যাইবেন, অটোমেটিক অনে দুই ওয়াক্তত যাইবেন গই, তারফরে তিন ওয়াক্তত যাইবেন গই। আল্লাহ চাহে তে একদিন অনে তাহাজ্জুদর নামাজি অই যাইবেন। আঁরা সব সময় ভুল গরি দি কি, হইতারন না, যেত্তে বউত সময় ওঁশত মিদি জোশ হারাইয়েরে সুন্দর গরি, এরা হদে হালিয়াত্তুন এনে ফজর নামাজ শুরু গইজ্জুম দে। ফরো, 2-3 দিন, 4 দিন ফরিয়েরে আর মাতন না। 2-3 দিন, 4 দিন ফরি আর ইল্লা ফরনত্তুন এক ওয়াক্ত ফরন বউত ভালা। ইল্লা ফরনত্তুন এক ওয়াক্ত ফরন কিল্লা ভালা? এবেলা আঁই অনরারে হই। অনে যেত্তে এক ওয়াক্ত ফরা শুরু গরিবেন, বাকি ইন আস্তে আস্তে এনে এনে অই যাইবো। ডঁর গরি হন না সুবহানাল্লাহ। কিন্তু আঁরা সব সময় লাগাতার বেগ্গিন ফরি ফেলাইবার চেষ্টা গরি, যার হারনে আঁরা বেগ্গিন ধোঁকা হাই যাই। এবার মসজিদর মধ্যে যেত্তে মুয়াজ্জিনে আজান দেয়, আল্লাহু আকবার, আল্লাহু আকবার। আর এক্কানা জোরে সুবহানাল্লাহ ন হইবেন না? এই আজান ইবা আঁরা উন্নি, কিন্তু আজানর মর্ম ন বুঝি বুলি আজিয়া ন যাই দে মসজিদত। কিল্লা হইতারন নি? ইবা তো মুয়াজ্জিনর ডাকও ন। ইবা তো ডাক ইবা আল্লাহর আছিল দে না। কিন্তু আঁরা মনে গরি দে মুয়াজ্জিনে ডাক দিয়ে দে আল্লাহ। এতল্লা মসজিদে ন যাই দে। যেদিনত্তুন অনে বুঝিবেন দে, ও কিবা মুয়াজ্জিনর ডাক ন, আঁর রহমানর ডাক, যিবা আঁরে দয়া গরে, আঁর রাজ্জাকর ডাক, যিবা আঁই নামাজ ন ফইল্লে আঁরে হানা দেয়, ইবা আঁর দয়ালর ডাক, যিবা আঁরে দয়া গরে, ইবা আঁর ওই আল্লাহর ডাক, যিবা আঁরে ঘুমর মধ্যেও আঁর যত্ন লয়, যিবা আঁর উদ্দি নিয়ামতর বর্ষণ গরে, যিবা আঁরে নিঃশ্বাস দেয়, যিবা আঁরে রিজিক দেয়, যিবা আঁরে সম্মান দেয়, ওই আল্লায় আঁরে ডাহের দে। যেদিন না মনত ইন বুয়াই ফেলাইত ফারিবেন, দেইবেন দে আজান উননর ওয়ারে ওয়ারে অনর ঠেং ইন অটোমেটিক এনে মসজিদর মিক্কা যা শুরু। আঁই কি বুঝাইত ফাইল্লাম না হতা? নইলে নামাজ ফরজ ইন বেগ্গুনে জানে। নামাজ ফরজ ইন বেগ্গুনে জানে না? মাতন না, জানে না? নামাজি নাই কা, ওই গুরুত্ব ইন বুঝি ন ফারে। শেষ এক্কান হতা হইর, খেয়াল গরিবেন। যতদিন, আঁই ওলামায়ে কেরামর দোয়া লইয়েরে হইবার চেষ্টা গরির, খেয়াল গরিবেন। যতদিন বান্দা আল্লাহর প্রেমে, উম্মত নবীর প্রেমে ডুব দিত থাইক্তো ন, কিচ্ছু ঠিক অইতো ন। কিচ্ছু ঠিক অইতো ন। যেদিন অনে উম্মত অইয়েরে নবীর প্রেমে ডুব দিবেন, বান্দা অইয়েরে আল্লাহর প্রেমে ডুব দিবেন, অনর ভিতর তো ঠিক অইবো অইবো, বাইরেও ঠিক অই যাইবো। আর যিবা সত্যিকার মানুষ অই ন ফারে, ইবা হনোদিন মুসলমান অই ন ফারে ভাই। আঁই এক্কান উদাহরণ দিলে অনারা বুঝিবেন। আঁরা আসলে কেউ মুসলমান ন। আঁরা কেউ, হদ্দে হুজুর ইন কি হত্তা বড় মারাত্মক হতা অনে কেনে হইলুন? আঁই হদ্দে বদ্দা উনন না ফুরন, তই এনা বুঝিবেন। আঁরার নান বাটফার মিথ্যুক যদি মুসলমান অয়, আবু বক্কর সিদ্দিকর মতো মুসলমানরে কি হইবেন? এক্কান আওয়াজ দন না বাজি। আঁরার নান মিথ্যুক যদি মুসলমান অয়, সিদ্দিক আকবরর মতো মুসলমানরে কি হইবেন? আঁরার মতো বেআইনি যদি মুসলমান অয়, ওমর ফারুকর মতো মুসলমানরে কি হইবেন? আঁরার মতো সাপ্তাহিক দুই নামাজি যদি মুসলমান অয়, দুই রাহাইতে, ইমাম হুসাইনর মতো নামাজিরে অনে কি হইবেন? তার মানে আঁরা কেউ মুসলমান ন। এতাল্লাই আল্লাহ হইয়ে দে, ওয়ালা তামুতুন্না। বান্দারে খেয়াল গইজ্জো না ভাই, কোরআন ইবা বউত মজার জিনিস। আঁরা মুসলমান অওয়ার চেষ্টাত আছি দে। আঁরা কেউ মুসলমান? আঁরা মুসলমান অইবার কি আছি দে? জোরে হন না, মুসলমান অইবার কি আছি দে? হনো বান্দা যদি প্রকৃত মুসলমান অই যায়, ইবার মধ্যে এক্কান গুণ সাবেত অইবো, আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানিহি ওয়া ইয়াদিহি, ইয়ান তার ভিতরে চলি আইবো। আল্লার রসুলে হদ্দে, মুসলমান ওই ব্যক্তি যার আতত্তুন, যার মুখত্তুন বেগ্গুন নিরাপদ থাইবো, তার মানে মুখ দিয়ো কেউ হষ্ট ফাইতো ন, আত দিয়ো কেউ হষ্ট ফাইতো ন। এবার ইল্লা মুসলমান আঁরার ভিতর আছে না? জোরে হন না, আঁরার ভিতর? আঁরার ঘরর ভিতর নাই। তার মানে আঁরা আইজো মুসলমান অই ন ফারি। তইলে রসুলর হাদিস যে সত্য, ইল্লা কিছু মুসলমানর দরহার আছে না? আবু বক্কর জীবনী সন, মিলন বরাবর মিলি যাইবো। হযরত ওমর, ওসমান ও আলীর জীবনী সন, বরাবর মিলি যাইবো। আঁই শুধু অনরে এদ্দুর হইতে, আজিয়ে এই মাহফিল্লান যে এন্ডর, এনে বউত আঁর ভাই অক্কল নামাজি আছন যারা ফাঁচ ওয়াক্ত ফরন। আঁই অনুরোধ জানাই দে আজিত্তুন তাহাজ্জুদ ফরিবা শুরু গরন। আর যারা সাপ্তাহিক আছন, শুধু শুক্রবার যাইয়ে নামাজ ফরন, আঁই অনুরোধ গইজ্জুম দে, এক্কানা মাঝে মধ্যে শনি রবিবার এক্কানা মসজিদটান চাই আইস্যন। ফরন ফইত্তো ন নামাজ, ও ভাই। নামাজ ফরন। এনে এক্কানা চাই আইবেন দে। ইমাম সাবরে যাই হইবেন দে, "আসসালামু আলাইকুম হুজুর, আইস্যি দে অনরে চাইবাল্লাই।" আইস্যি, এনে ন ফারিবা নাকি? কিছু ন মাতের কা? এদ্দুর ফারিবেন তো ইনশাআল্লাহ? নামাজ ফইত্তাম আঁই ন হই, শনি রবিবারে নামাজ ন ফইজ্জুন দরহার নাই, শুধু অজুহান বানাইয়েরে মসজিদত ঢুকিয়েরে হইবেন দে, "আসসালামু আলাইকুম হুজুর, আঁই অনত্তুন দোয়া লইতাম আইস্যি দে, নামাজ ফইত্তাম ন আঁই।" এদ্দুর তো ফারিবেন ন? ইয়ান অইলে গরন। হারন যেত্তে অনে অজু বানাই মসজিদত ঢুকি যাইবেন, হইবেন দে মাইল্যা বেরে ঢুকি যাইতে গে। ঠিক না বেঠিক? এতাল্লাই ফোয়ায় যদি সিগারেট হায়, বাফে দেইয়েরে আঁরা মারে। ভাইয়ে যদি সিগারেট হায়, আরেক ভাইয়ে দেইয়ে মারে। সিগারেট কি বন্ধ না? ন মাতে কা? ফেম গইল্লে ধরা হায়। ধরা হাইলে কি লই ফেলায়? ন মাতে কা? জোরে হন বা। মোবাইল লই ফেলাইলে কি ফেম বন্ধ না? বান্ধবীর মোবাইল, ফেক্সর মোবাইল, হাম তো চলে। তা হাম ইয়ান গরন না, যিয়ানর ফল আইবো। এতাল্লাই হই দে হইজ্জে ফাসাদ বাদ দন। কোরআনর আয়াত উগ্গা খিয়াল গরন। সন, বিসমিল্লাহির রহমানির রহিম। যালিকাল কিতাব লা রাইবা ফিহি। যালিকাল কিতাব লা রাইবা ফিহি। হুদাল লিল মুত্তাকিন। মুত্তাকিন অথচ হেদায়েতর উদ্দি আছে। আল্লাহ হদ্দে এই কিতাব মুত্তাকিনরে হেদায়েত দিবো। কিন্তু হন আছিল দে হুদাল লিন নাস। আল্লাহ হদ্দে হুদাল লিন নাস নয়, হুদাল লিল মুত্তাকিন। তো পার্থক্য কি? হুদাল লিন নাসর বামানা কি? হুদাল লিল মুত্তাকিনর বামানা কি? আঁরা কোরআন ফইজ্জি, নিয়ামত লই ন জানি। এতাল্লাই আঁরা কোরআন ফরি হইজ্জে গরির, বিধর্মী অক্কলে কোরআন ফরি ফরি অজানা জিনিস আবিষ্কার গরি ফেলার। শেষ এক্কান হতা হইয়ুম, বুঝিবেন। অনরা এগ্গো মোবাইলত্তুন আরেগ্গো মোবাইলর মধ্যে ট্রান্সফার দিবার সময় কি ওপেন গরন? ন মাতে? তো share it open গরি কি গরন ফরে? স্ক্যানার হদে ইবে কি, ইবে কি স্ক্যান গরন দে? বারকোড কিংবা কিউআর। নাম কি? Barcode, QR. এবার আঁর যারা অ্যান্ড্রয়েড সেট ব্যবহার গরন, আঁই অনরার হাছে প্রশ্ন গইত্তাম চাইর। ও ভাই, এই জিনিসআন অনরা ফাইতা লাইগ্গুন দে আজি হ বছর? কিউআর ফাইতা লাইগ্গুন দে হ বছর? 2 অইতে 3 বছর। এর বেশি কিন্তু আঁরা কিউআর আগে ন ফাই। আগে শেয়ার it আছিল দে, ওই ব্লুটুথ ওপেন গরন ফইত্তো, লোকেশন ওপেন গরন ফইত্তো, তারপর কানেকশন অইতো। ইদানিং আইস্যে দে কি? বারকোড ইবে, যিবা বারকোড আবিষ্কার গইজ্জে, এই বেশি কিছু নর বাজে, 1 বছর অইতে 2 বছর অদ্দে। যিবারে বারকোড হয় কিউআর, ইবে একজনর মোবাইলর লগে আরেকজনর মোবাইলর লগে মিল নাই। ইবেত্তুন আইস্যে দে, ইবে হদ্দাত্তুন আইস্যে হইতারান না, ইবে আইস্যে দে ফিঙ্গারপ্রিন্টত্তুন। বিজ্ঞানীয়ে যেত্তে আবিষ্কার গইল্লো কি, এন এক্কান তথ্য মাইনষর অঁল ইবে দি যদি রাহে, বাটফার হন বাইর অই যাইবো, সঠিক হন বাইর অই যাইবো। বাফর লগে দাদার লগে মিল নাই, দাদার লগে নানার লগে। এবার বিজ্ঞানীয়ে, সময় স্বল্প, এতাল্লাই হইদ্দি। বিজ্ঞানী ইবা আবিষ্কার গরিয়েরে অবাক। ও বউক, আঁই এন এক্কান তথ্য আবিষ্কার গইজ্জি দে, যিন আগে কেউ ন জাইনতো, আগে কেউ ন জাইনতো। বেগ্গুন অবাক অই গিয়ে, ও বউক, ইবা কি? ফিঙ্গারপ্রিন্ট। বেগ্গুনরে হঅর, অনরার এলাকাত হুজুররে আইয়েরে হদ্দে, আঁই হুজুর এইল্লা এক্কান জিনিস আবিষ্কার গরি ফেলাই। হুজুরে হদ্দে, ফুরান কিছু হই লাভ নাই, নতুন কিছু তাইলে হঅ। ফুরান কিছু হই, নতুন কিছু তাইলে। তো বৈজ্ঞানিকে হদ্দে, হুজুর, গত মাসত ইবা লঞ্চ গইজ্জি দে কিউআর ইবা। অনে হইতা লাইগ্গুন দে ইবা ফুরান। গত 1 বছর আগে লঞ্চ গইজ্জি দে ইবা, ফিঙ্গারপ্রিন্ট ইবা। অনে হইতা লাইগ্গুন দে ফুরান। হুজুরে হদ্দে, কোরআন খুল, 1450 বছর আগর সূরা কিয়ামার 4 নম্বর আয়াত খিয়াল গর। তুই যে তথ্য লইয়েরে অহংকার গরর, একই তথ্য আঁরার আল্লাহ সূরা কিয়ামত 4 নম্বর আয়াতত হই ফেলে। অনরা উনিলে আরো স্ট্রেঞ্জ অইবেন। এই যে লাইট, লাইটর তথ্য কোরআনত আছে। সুবহানাল্লাহ ফরন। সুবহানাল্লাহ হন গরজে হইবেন না ভাই? চাই বেগ্গুনে মিলি হন না সুবহানাল্লাহ। লাইটর তত্ত্ব কোরআনত আছে। এই যে আঁই অনরাল্লা হতা হইর, এই শোন। প্রত্যেক মানুষ যারা নাত গন, আঁই অনরারে এক্কান অনুরোধ গইজ্জুম, স্কেল বুঝি নাত গাইবান। হারন প্রত্যেক গলাত উগ্গা কি আছে? জোরে হন না। প্রত্যেক গলাত কি আছে? অনর স্কেল ন বুঝি যদি অনে গন, অনর গলার তার ইবা ভাঙ্গি যাইবো। গিয়া ইবা কি অই যাইবো? ফাডি যাইবো গই। যার হারনে অনর বাঁশি যদি ভাঙ্গি যায় গই, অনর আর বাইর অইবো না সুর। এতল্লা আঁই এক্কান অনুরোধ গইজ্জুম, বুঝিবার চেষ্টা গরিবেন। এবার এহন ন বুঝতে লাগলে, এহন বুঝিবেন। সা রে গা মা পা ধা নি সা, সা নি দা পা মা গা রে সা। হনো গায়ক ইবা শিকন ছাড়া গায়ক অইত ফারিবো না? না। ইবা যে গায়ক অইবো ফারিবো না? না। এই তত্ত্ব কোরআনত আছে। সুবহানাল্লাহ। আঁই হইতে সুবহানাল্লাহ রাই দন নি, একবারে সুবহানাল্লাহ ন হইয়ুন, ঘরত যাইয়েরে বেগ্গুন একত্তরে হইয়ুন সুবহান। আরো জোরে হন না সুবহানাল্লাহ। আর কেন জোরে হন সুবহানাল্লাহ। সাগরর মইধ্যে নৌকা চলে না? জাহাজ চলে না? এই তত্ত্ব কোরআনত আছে। সুবহানাল্লাহ। আর কেন জোরে? সুবহানাল্লাহ। রাতিয়ে ঘুম যাইলে লাইট বন্ধ গরি ঘুম গেলে কি উপকার? যিয়ান বর্তমানে WHO, বিশ্ব স্বাস্থ্য সংস্থায় যিয়ান আঁরারে জানাইয়ে, লাইট বন্ধ গইল্লে কি বেনিফিট, এই একই তত্ত্ব ইয়ান আবু দাউদ শরীফর নবীর হাদিসত আছে। আঁই শুধু অনরার কদমত আত রাহি এদ্দুর বুঝাইতাম চাইদ্দে, ও ভাই, ইবা হইজ্য গরিবার ধর্ম ন ফান, ইবা গবেষণা গরিবার ধর্ম ফাইয়ুন দে। এই ধর্ম ফাইয়েরে যদি আঁরা সামনে আগে যাই ন ফারি, আর কিচ্ছু ফাইয়েরে সামনে আগে যাইবার হনো সুযোগ? মানে শ্রেষ্ঠ উগ্গা আল্লাহ ফাই। সুবহানাল্লাহ। শ্রেষ্ঠ উগ্গা নবী ফাই, শ্রেষ্ঠ উগ্গা ধর্ম ফাই, শ্রেষ্ঠ উগ্গা কোরআন ফাই, শ্রেষ্ঠ উগ্গা ধর্ম ইসলাম ফাই, শ্রেষ্ঠ উগ্গা মাযহাব ফাই, আঁরা কে ফিছে থাইকতাম? আঁরা নিজর দোষে নিজে ফিছে আছি। কেনে? ওই উঠতে উঠতে নামা, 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 নামা। উনন, নামাইলে ন নামে। মনত রাইবেন। কেনগরি বুঝাইতাম? এই শোন, নাইম্মি, উইট্টি। যিয়ান আঁরার নিয়ন্ত্রণত, ইয়ান আঁরা নামাইলে নামে, আঁরা উডাইলে উডে। যিয়ান আঁরার নিয়ন্ত্রণ, যেন ইবা আঁর নিয়ন্ত্রণ। এই নামের, এই উডের। এবার চাই বাতাসরে নামন উডন চাই। চন, অনে ইন্দি নামাইয়ুন তো, যদি এন্ডে অনুবীক্ষণ যন্ত্র দি অনে চন, দেইবেন দে অনে ইন্দি নামানোর উয়ারে উয়ারে ইন্দি উডি গিয়ে। ইন কেনে বুঝিবেন? ফইরুর মইধ্যে যাইবেন। যিয়ান অনর নিয়ন্ত্রণত থাইবো, ইয়ান নামাইলে নামিবো, উডাইলে উডিবো। যিয়ান অনর নিয়ন্ত্রণত নাই, ইয়ান নামাইলে তুলি যায়। এতল্লাই হঅদে, কেউ যদি অনরে নামাইতো চায়, হইজ্য ন গইজ্জন, চুপ গরি বই থাকন, এনে এনে তুলি দের দিতে। অনে কেরে নামাইতো চার দে, ব্যবসার মইধ্যে লস গরাইতো চার দে, কিন্তু লস ইতে ন দে ভাই। এতল্লা কেউর ফিছত্তুন আজিয়াত্তু লাগনর দরহার নাই। হারন নিজর ভালা ফঅলও বুঝে। জোরে হন না ভাই। নিজর ভালা আজিয়াত্তুন কেউর ফিছদি ন লাগিবেন, কেউর লই গালাগালি ন গরিবেন। কেউ যদি গাইল দে, অনে হইবেন দে, আরো তিন্নান দেছো না মন শান্তি ন অইলে। আঁরে গাইল দি যদি তোর মন শান্তি ন অয়, আরো তিন্নান দে। ইতে হইবো দে কি রে, ইল্লা ভালা মানুষ তো জীবনত ন দেহি। আর কেন জোরে হন না? কেউ যদি অনত্তুন টিঁয়া ফায়, দি ফেলাইবেন। যদি সামর্থ্য ন থাহে, মাফ চাই ফেলাইবেন। হারন বান্দার হক আল্লাহ হনদিন মাফ গইত্তো ন বাজি। নামাজ আল্লাহর হক, ন ফরন আল্লাহ চাইলে মাফ গরি দিত ফারে। রোজা ন রাহন আল্লাহর হক, আল্লাহ চাইলে মাফ গরি। কিন্তু মাইনষত্তুন এক টিঁয়া, এনে বউত চালাক আছে তো। ওই দোয়ানদারত্তুন বাইক্কা হাইয়েরে। দোয়ানদারত্তুন বাইক্কা হাইয়েরে ন দিল্লা নাই না? এক সপ্তাহ হইয়েরে লইয়েরে ন দিল্লা আছে না? আবার উল্টা ফাফর মারে। এই, আঁই কি হন্ডে গেই গুনি? মাত্র 1 বছর অইয়ে দে না। ঠিক না বেঠিক? হজ্জ থাইলে আঁর নবী ফইজ্জন্ত জানাজা ন ফাটাইতো। আগে হজ্জ আদায় গরি ফেলাইতো। ইল্লা ফইজ্জন্ত হতা, আল্লাহর ওয়াস্তায় অনে চাইলে ফারিবেন। অনে শুধু এক্কান আজি মনে মনে নিয়ত গরন, আঁই আজিয়ত্তুন উগ্গা আল্লাহর বান্দা অইবার চেষ্টা গইজ্জুম। অইতো ন দিবো দিবো হন? জোরে হন না? ইয়ানে তো অনর দুঃখ। ইতার কিচ্ছু নাই ক্ষমতা অনর সামনে। হদে কেন? আইয়ুন। মনে মনে গুতা দে হনে? ইতে কি অনর আত বাঁধি রাইত ফারিবো না? আঁতন অনর আত বাঁধি রাইত ফারিবো না? অনর ঠ্যাং ইয়ান মসজিদর মইধ্যে যার, ইতে ঠ্যাং ধরি রাইত ফারিবো না? তইলে অনর উদ্দি ইতার হনো ক্ষমতা নাই, ইতে শুধু অনরে গুতাইত ফারিবো দে, অনে শুধু ইতার হতা ন উনিলে অর। তো কেন গরিবেন? ইতে যিয়ান হইবো হাঁ, অনে হইবেন দে। জোরে হন ফরিবো। ইতে যিয়ান হইবো দে না, অনে হইবেন দে। কেউ অনরে গাইল দি, আগে তো গাইলর ফরিবর্তে গাইল মাইর দি দিতেন। যেদিনত্তুন অনে আল্লাহর প্রিয় বান্দা অইবার চেষ্টা গইত্তে লাইগ্গুন, কেউ অনরে হারাফ হইয়ে, মন্দ হইয়ে, বদনাম গইজ্জে, গিবত গইজ্জে, গাইল দিয়ে, অনে উননর ফর আগর মতো রিয়েক্ট ন গরি। ইতে এহন আইস্যে। তোরত্তুন কি শক্তি হম আছে দে না? চুপ গরি বই কিল্লাই থাইক্কো যদি? এক্কানা হইর অনরা মিলন। গাইল কি হম জানস জানা, নইলে আরো হ, আরো তিন্নান শিখাই দি। আর যদি ন, তোর এলাকার লেন্ডা হদুন ফোয়া আছে, উনরে ডাকছো না। এলাকার মইধ্যে হদুন হাফ প্যান্ট ফিঁদি আঁডে দে নাই? গাইলর মইধ্যে পিএইচডি গরি ফেলি দে। ইতে আইলে দাদা উন্দি যাই। আঁতি দাদা ইন্দি কা, হদে আইয়েদ্দে পিএইচডি গরইন্নে। ইতে ডাইরেক্ট অনর্গল মারে দে। এইল্লা আছে না? অনে হইবেন দে। আর দিতেন না ওডা। ইতে আঁরে গাইল দিয়ে, ইতার মুখ হারাফ গইজ্জে, আঁই ইতে গাইল দিলে আঁর মুখখান হারাফ অইবো। হামাহা আঁর মুখ ইয়ান হারাফ গরি লাভ কি? গেদগ্গু। অনে কি গইল্লেন? ইন্নাল্লাহা মাআস সাবিরিন। সুবহানাল্লাহ। এতল্লাই সিডাঙ্গে এক্কান হতা আছে, সইবা যত, ফাইবা তত। ঠিক। সওন হমতা বাড়াই দন, ফাইবার হমতা বাড়ি যাইবো। সুবহানাল্লাহ। যত কোটিপতি অই, ইবা আঁর ভাইজান ইবা কি রাজনীতিবিদ? জাহাঙ্গীর ভাই, থানা আওয়ামী লীগর সভাপতি চন্দনাইশ। ইবা কি থানা আওয়ামী লীগর? সভাপতি। মাতন না, থানা আওয়ামী লীগর সভাপতি। আজি অনরা যেনগরি সম্মান গইজ্জন থানা আওয়ামী লীগর সভাপতি। এনে এনে চলিছে দে ফানলার। ন মাতন না। হনো গুতো ন হায়। হনো গুতো ন হায়। হনো ঠেলা ন হায়। হনো বদনাম ন হায়। হইতে, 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 হইতে। ঠিক। কি হই বুইজ্জন না? সিডাঙত এন উগ্গা ব্যবসায়ী আছে, 100 টিঁয়ার বেতনর চঅরি গইত্তো। 100 টিঁয়া বেতনর দারোয়ানর চঅরি গইত্তো, আজিয়ে 750 কোটি টিঁয়ার মালিক। নাম ন হইদ্দে রে বাজি। এত হবো দামি আর ইবার পাবলিসিটি গরি আরেক বেজাল আছে। হারন আঁই কিছু হইলে জ্বালা। হালি সি বিচ ঘুইত্তাম গেই, আইয়েরে দেদ্দি টিকটকর মইধ্যে ইন অই গেইয়ে গই। এক ঝামেলাত আছি আঁই। ইন্দি তেরা মুড়ি হাইয়েরে মুড়ি দেরি এন অই গেইয়ে গই টিকটকর মইধ্যে। এতল্লা আঁই হইতে হইতে এক্কানা সাবধানে। তাইলে 100 টিঁয়া চঅরির মইধ্যে ধৈর্য ধইজ্জে, আল্লায় তারে বরহত দিয়ে। ঠিক আজিয়ে এই মাহফিলর এক্কান সার্থক অই যক, মাহফিল কমিটির মাহফিল ফরিশ্রম সার্থক অই যক। ইয়ত এই মুহূর্তে বইয়েরে বেগ্গুন এক্কানা আল্লাহ যারে যেদ্দুরত রাইক্যে এবার একবার খুশি মনে হন আলহামদুলিল্লাহ। আরেকবার হন আলহামদুলিল্লাহ। এই মুহূর্তে আঁরার হনো আক্ষেপ, আফসোস, দুঃখ, হষ্ট, চাওয়া ফাওয়া, আকাঙ্ক্ষা, মনত্তুন এক্কান হতা হন, আল্লাহ যেনে রাইক্যো আলহামদুলিল্লাহ। তুঁই আঁরে যেনে রাহি খুশি অইবা, আজিয়েত্তুন আঁরে এনে তাইবার খুশি অইবার ধরিবার তৌফিক দান গরো। হারন আঁই তুঁয়ারে খুশি গরিত ফাইত্তাম ন, আঁত্তুন এই যোগ্যতা, তুঁই দয়া গরি আঁরে এক্কানা বান্দা হিসাবে কবুল গরি লও। আর হনো দুঃখ আছে না? দুঃখ আইয়ুক, হষ্ট আইয়ুক। কেউ একজন আইয়েরে হইয়ে, ইতে তোর নামে হইয়ে। এই সুফি বেজে অনরে হন্ডে লই যাইবো ভাই, অনে কল্পনা গরিত ফাইত্তান ন। আঁই শুধু অনরে এদ্দুর হইলাম দে, সইবা যত, ফাইবা তত। আল্লাহ বুঝিবার তৌফিক দান গরুক, আমিন। শেষবারর মতো আঁই বিদায় লইর অনরাত্তুন আল্লাহর নামর জিকিরগান। আজিয়ার মাহফিলর সম্মানিত প্রধান অতিথি বাঁশখালী দরবার শরীফর পীর সাহেব হুজুর এন্ডে তশরিফ আনছন, হুজুরর তকরির উনিবেন, নসিহত উনিবেন। শেষ একবার আল্লাহর নামর জিকির গরন, ডঁর গরি হন একবার সুবহানাল্লাহ। সিডাঙ্গি আওয়াজে হন ফরিবো সুবহানাল্লাহ। আরেক্কানা জোরে হন সুবহানাল্লাহ। এবার হন আলহামদুলিল্লাহ। এবার হন লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। এবার বেগ্গুনে দুই আত তুলন। বেগ্গুনে দুই আত তুলি একবার হন আল্লাহু আকবার। আল্লাহু আকবার। আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহ। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহ।